ខ្ញុំទាំងពីរអ្នកសង្ឃរដ្ឋហើយអង្គមព្រះពុទ្ធព្រះធម៌និងព្រះសង្ឃសូមលំអនកាយវិចារចិត្តសូមជម្រាបសួរបងប្អូនជំនួមភាសាកັບផ្សាយម៉ោង5កន្លះម៉ោង7កន្លះជាទូទៅគឺផ្សាយទៅលើប្រធានបទពាក់ព័ន្ធនឹងការអនុវត្តរបៀបនៃការអនុវត្តឬក៏ពាក់ព័ន្ធនឹងឧបសគ្គនៃនយោបាយជាតិវប្បធម៌សង្គមធម៌និយាយរួមគឺជជែកវែកញែកដេញដោលឆ្លើយសំណួររបស់បងប្អូនជនរួមភាសារឿងជាតិចំណែកឯរឿងបុគ្គលរឿងទូទៅពួកខ្ញុំអត់ជជែកអត់មានសមត្ថភាពក្នុងការឆ្លើយជំនួសមេដឹកនាំនយោបាយឬក៏បុគ្គលណានោះទេព្រោះក្នុងនាមជាពលរដ្ឋតែពួកខ្ញុំរីករាយត្រេកអរមោទកភាពក្នុងការចំណាយពេលវេលាចំណេះចំណាញវិនិយោគ20ឆ្នាំសម្រាប់ច្បាប់អន្តរជាតិសម្រាប់ច្បាប់ជាតិដែលជាច្បាប់មូលដ្ឋានគ្រឹះដែលអាចការពារឯករាជ្យជាតិដែលអាចការពារឯកភាពជាតិដែលអាចការពារនៅសេដ្ឋកិច្ចជាតិការដឹកនាំនយោបាយតាមបែបប្រជាធិបតេយ្យការគោរពសិទ្ធិមនុស្សជាដើមហើយក៏ពួកខ្ញុំមិនមែនរៀនច្បាប់នេះក្នុងនាមដូចជាមេធាវីក្រឡាបញ្ជីដែលត្រូវចេះគ្រប់ច្បាប់ទាំងអស់នោះទេក៏ប៉ុន្តែដើម្បីចេះច្បាប់ទាំងអស់ហើយទៅវិនិច្ឆ័យទោសទៅកាត់សេចក្តីទៅស៊ើបអង្កេតទៅស៊ើបសួរក្នុងនាមជាក្រឡាបញ្ជីមេធាវីចៅក្រមឬក៏ក្រុមគណៈកម្មការក្នុងការសម្រេចក្តីណាមួយឡើយប៉ុន្តែគឺចូលរួមឆ្វេងយល់អំពីច្បាប់ដែលជាមូលដ្ឋានគ្រឹះរបស់ជាតិព្រោះបាត់បង់មូលដ្ឋានគ្រឹះគឺផលនោះมันអាចទទួលបាននោះទេបាត់បង់ច្បាប់ដែលជាច្បាប់មេអញ្ចឹងច្បាប់តូចៗដែលកើតចេញពីច្បាប់មេនេះក៏នឹងរលាយអញ្ចឹងហើយបានជាព្រឹក5កន្លះសំទោសព្រឹក7កន្លះ8កន្លះល្ងាច5កន្លះ7កន្លះធ្វើការជជែកវិញ្ញាណរាល់ថ្ងៃហើយថ្ងៃស្អែកនេះគឺជាថ្ងៃ21ខែកញ្ញាគឺពួកខ្ញុំនឹងមានការផ្សាយរឿងច្បាប់រដ្ឋធម្មនុញ្ញជាការផ្សាយផ្ទាល់បងប្អូនអាចបន្តនៅក្នុងការចូលរួមនៅពេលថ្ងៃម៉ោង11បងប្អូនណាដែលមិនអាចចូលរួមផ្ទាល់នៅក្នុងការសួរជាសំណួរបានអាចសរសេរជា comment ផ្ញើសារឬក៏បងប្អូនអាចសរសេរសំណួរទុកមកដល់ម៉ោងនោះគឺពួកខ្ញុំនឹងធ្វើការផ្សាយបកស្រាយនៅសំណួរទាំងអស់ហ្នឹងថ្ងៃនេះក៏ទទួលសំណួរពីខាងក្រៅមួយដែរដែលចង់ឲ្យធ្វើការបកស្រាយនៅពាក្យជាខ្លឹមសារកិច្ចព្រមព្រៀងគឺពាក្យវិស័យការពារប្រទេសហើយនិងកិច្ចការបរទេសពីខាងក្រមស្ត្រីគាត់ចង់វិនិច្ឆ័យនៅត្រង់ចំណុចហ្នឹងនេះគឺជាវិធីសាស្ត្រក្នុងការរៀនឲ្យតែចំណុចណាដែលនៅមានភាពស្ទាក់ស្ទើរឬក៏នៅជជែកវិនិច្ឆ័យគ្នាមិនដាច់ស្រេចគឺតែងតែយកមកសួរបែបនេះក៏ជាចំណែកដ៏ល្អថាបងប្អូនក៏ឆ្វេងយល់ក៏សិក្សាស្រាវជ្រាវពួកខ្ញុំឯនេះក៏ស្វែងយល់ឆ្លើយតបជាមួយបងប្អូនជន់រួមភាសាដើម្បីបង្កើតជាប្រយោជន៍ជាតិថ្ងៃនេះគឺមានប្រធានបទមួយនៅក្នុងការជជែកជាមួយបងប្អូនជន់រួមភាសាគឺពាក់ព័ន្ធជាមួយនឹងប្រធានបទចា៎ប្រធានបទតតងទៅនឹងតើអនាគតមេដឹកនាំខ្មែរដែលជាយុវជនឬក៏យើងហៅថាមេដឹកនាំក្មេងសូមបញ្ជាក់ចេះដើម្បីបែងចែកការបកស្រាយនឹងឲ្យស្រឡះមេដឹកនាំចាស់គឺសំដៅទៅលើមេដឹកនាំដែលធ្លាប់ចូលចលលក្ខណៈតស៊ូប្រិមាគីទស្សវត្ស60 70 80អីជាដើមមេដឹកនាំចាស់ជាមេដឹកនាំដែលបានធ្លាប់ដឹកនាំប្រទេសតាំងពីទស្សវត្ស60 70និង80ទោះបីឡើយអាយុ40ឥឡូវអាយុ50 60 70 90ក៏ដោយឲ្យតែគាត់ធ្លាប់ចូលចលលក្ខណៈតស៊ូចលនាតស៊ូប្រិមាគីតចលនាតស៊ូចលនារំដោះយួនរំដោះចិនរំដោះអាមេរិករំដោះចលនាស្អីក៏ដោយខ្មែរក្រហមខ្មែរសខ្មែរលឿងខ្មែរស៊ីជំពូខ្មែរអីក៏ដោយចលនាយួនវៀតកុងវៀតមិញចលនាទៀវគីចលនាស្អីក៏ដោយចលនាលោកតាសឿនសានរំដោះពលរដ្ឋចលនាហ្វុនសិនប៉ិចសម្ដេចសេអនុចលនាម៉ូលីណាកាជនភៀសខ្លួនចលនាកម្ពុជាប្រជាធិបតេយ្យលោកពលពតអ៊ីនស៊ីគីធនចលនាក5លាក់នេះបែងចែកចឹងទៅណាអ្នកដែលធ្លាប់ដឹកនាំប្រទេសធ្លាប់ចូលចលនាមិនបានដឹកនាំប្រទេសឡើយតែធ្លាប់ចូលចលនាទាំងឡាយនៅក្នុងទស្សវត្ស60 70និង80
หนึ่งเมดังนอมอนาคตคือเมดังนอมแต่กอดการนำเจ็ดสมบูรณ์แปดสับกอดการนำเจ็ดสับแยงไปแล้วแต่กอดจับดาวมันทมลุดล้วในชนะมาปอนประมูลโดยเก่ามาปอนประมูลโดยเก่าปรามมาปอนประมูลโดยเก่าเปิลกอดเติบแต่ทมปิงกับล้อปิงกับมุมชนะปีปอนปีปอนดับปีปอนแบบไหให้กอดจับดาวทวีจีเมดังนอมปฏิตัวไปกวาดการชนะ80กว่าร้อยหรือกวาดชนะการชนะ70แพงกว่าร้อยแต่อัดโจลนะต่อสู้นุ่งจำฮาวแต่ทำไมน่ะมีดอกน้อมทำไมนั่งคือขมิ้นนั่งคือขมิ้นสำนักถือมันชอบเอ๋ไม่เอ๋กวาดอันนั้นไม่เอ๋กวาดเตอร์ไม่ขมิ้นเอ๋ขมิ้นกวาดอันนั้นเกี่ยวรู้หรือบอกกวาดแต่จำจังสำนักถือบอกคนเรื่องอัดเมียนชอบแปะป่วนนุ่งโจลนะต่อสู้มุนกาวสมุยลูกปูสุกูไม่กระเตยเจ้าขมุยอ่ะมุยสับปะดาเราให้เชื่อมันนึกระลึกปุกชมตีมาตื่นเมนทุเรียนน่ะเฉียดอย่างนั้นกูเชื่อจำในมวยดาสเตสมาร์ดีเชื่อจำในมวยเด็ดเฟอร์ปุกชมบานเชื่อกำลังจะได้ปูเนี่ยต้องออกนี่สเตนเนี่ยรู้เนี่ยต้องออกนี่สเตจินเนี่ยได้โจรวมไทยระซากาปีเชียดดอยเฉลียดมันเหม็นจำตุ้มนี่น่ะบองบทตัวเมโบนปืนจนาต่อจนรวมเพียสาบองสารุ่นไปเวงน่ะปรกมิ้งเมียนกุนลึกคละบันใจกระดุมเล็กหายบองกำเสื่องข้างบองโอนใส่ใส่กรมสตรีมาภัยใบตะลาการสมุยน่ะเมียนกรมมุยได้บองบองกัดประโมปรมคเนียตะเชิดคเนียเรียนเรียนกันโปรเพียงสันเตเพียบตีกรงป้ารีให้สมาชิกในกาโจรวมเรียนบอกว่านั่นคือมีแต่ใส่ใส่ตีมันระเอิงตีนะมันระเอิงทั้งเพียบไอเตอตีปนได้กัดกระทะมนุษย์ใส่ในเย่จีมวยคเนียนั่งชับยุลชับตะเชิดคเนียให้มนุษย์ใส่อารมณ์ในกาเปเวลีนังกาชีดออกกาบกวาดนั่งคือเมียนประหะประหายคณีจังกวาดกระทำเมียนแต่วิธีสานังเต้ได้กวาดในเย่ฉับโจคณีจังเตอร์ล้อไฮเด็บบองโอนกวาดบานทวินจังเมียนตุ่มปอมมุ้ยชูธาสตรีมาภัยใบตะล้านอ่ะบองโอนจนรวมภาษาให้ทอมาราผู้กวาดสายตัวใดเมียนบันตอบตัวก็คือสายตัวคือกวาดฟื้นเฟซบุ๊กสายใดในตุ่มปอสตรีมาภัยใบตะล้านนั่งบองโอนนั่นได้จังสักสายชวนยูจมุ้ยคณีสมชื่นแต่จ้ะชมูเพจนั่นคือชมูตุ่มปัวเฟซบุ๊กระบาดก็คือหกสับเนื้อตีสตรีนั่งฉบับเสเลยหกสับม้าหายเสพิสักไหมเนื้อตีสตรีนั่งฉบับแต่ปกติแต่ตัวกาสายตัวจะเจอยังปีกันโปร่งเปลี่ยนในมองไปทั้งไงคือมองมวยจ้ะจนรวมเพียสาสนุ่ได้บองโอนสตรีชเวนยุลกัดโปร่งเปลี่ยนสันแต่พิบติกงปารีหกสับเนตีดำไปกันโปร่งเปลี่ยนสันแต่พิบติกงปารีนุคือเมียนสนุ่ถ่าสนุ่ก็จังดังอัมพีวิสัยวิสัยกัดกาบอร์เตนั่งวิสัยอย่างใหม่จังจุยปะเจ้มวยเตียนนั่งคือกัดกาปีสมโตเปี่ยสมชมสมอ่านเปี่ยไอ้เตาสันที่มวยคือวิสัยชมสมอ่านนี่กิจการเงียกาบรอตีให้นั่งวิสัยกาเปี่ยปรอตีได้ตรงนี้คือสันนักนองอปะสมปอนที่มวยนักนองจุ่มปูคอเปียปอนจีมวยนั่งรัฐบาลซีเวิลคือนักนองกาได้อุนตะเตากรุบกรองวิสัยเตียงปรามจึงคือมีวิสัยกาเปี่ยปรอตีวิสัยการเงียกับบอร์เต้จังปีนี้มีเลขาคณิตหรือก็เลขาโดยคณิตแบบหนาตามเปิดเตอร์มีวิสัยปรำได้อุนตะเตอร์เรียบจอมกรุบกรองเรียบจอมนักนงกาดักนอมนักนงดมหนักการอันตรากานี้กันโปร่งเปลี่ยนสไลปีดมนอสไลนโยบายรวมมวยในจุลกรรมปุยเจี๊ยมาเผยใบตุลาเมื่อปอนรบนรอยเก่าสมุยหายสำนวนก็คือสถานักนองตมปอมวยรอยเก่าสมุยจุบุคอรอตบาลซีวิลสถานักนองอปะสมปอนตีมวยพี่ระกายโรบอยญาโทบันดอซอนองกาสะปรอจีจิตในกัมปุจีอุนตะ
ฮ้ยนักน้องรัฐบาลซีวิลจุ่มปูคอคือสมนุ่งในช่วงอันแต่งสรองมวยสอบตามมิตรตีประมวยในการปรองเพียงนี้องกาสถาบันหนึ่งการยาลายรัฐบาลแต่งอ้อได้มีตัวในที่ขนมวิสัยกาบริเตกาปีจีดเฮรันบัตโตสันติสกสาธิรณะหนึ่งโคสนากาหนึ่งเตอร์ดาออยสทัดเนลกราวมกาตรวจปินัดระบบตรวจปินัดดอยตัวระบบอุนตะได้เตอร์ตรวจปินัดตามกาจำบัดดำใบทินีอะเพียกระเพียบมุ้ยดอหมอดจอดจังวิสัยสมหลังที่คือวิสัยกาบอร์เตหนึ่งกาปีประเตจ่าจังสมช่วยถือกาบเจ็บบังปูนาได้เป็นจีสมนัวเซ็งเซ็งจีสมนัวนักน้องปฏิทินบอดไงนี่บังปูนช่วยฉลายพ้องก็โดยจีมินสมนัวไอเซ็งกราวนุก็อาช่วยฉลายสุเซคอมมันในที่นี้บันดาบันดาปุ๊กย้ำสมโยกเป็นมังน้องกาฉลายสมนัวบอกบังปูนเป็นมังมังกลายเจนนั่งคือหนึ่งฉลายปฏิทินบอดได้บานดาไงนี่ชมสมสัวรมลึกปฏิทินบอดบันเต็กตาเมดักนอมอนาคตคือสำดาวตะลือเมดักนอมได้เหมือนบานโจลปรโลกขนมจอลละนานดีเดียมุนชนามมวยปอนประมูลรอยเก่าสับตาเป้ได้กวาดล้างดักนอมเจี๊ยพุ่มเจี๊ยคมเจี๊ยสลกเจี๊ยไข่เจี๊ยกระซ่วงเหมือนตีเจี๊ยในยุรัตเหมือนไตรรุกอประทีนีทับได้กวาดดักนวมเจียตุลาการเมทีวีกรลาบัญชีเจ้ากรมประเรียญอัญญาคณะกรรมการกัดกระดิ่กวาดดักนวมเจียสมาชิกประธานสภีรัฐสภีคณะกรรมการประธานสภีคณะกรรมการรัฐสภีตาปุกกวาดเตรียมมาไว้คละดาวใบกลมอ้อยขมายทะเลอัลทะเลโจขนงจุ่มลูกภูมิสานในโยบายได้ยวนหนึ่งจันกำปงแต่ประคำประกับประจักษ์นี่ไอ้เหล่านี้ปัจจุบันส่งเครียมภูมิสานในโยบายเดือดเวียงจันยวนเนื้อไอ้สมบัติจันขันตบงอาจหนึ่งเตียงขมายเอาหรือเอาทะเลโจขนมจุ่มลูนิบานอุติห่อบ่าวยวนเจ้าทาจันดามูลทันโยทีเนอสกขมายเนอสมรียมหายยวนทาอันใบจันอันมันใบขมายตีลอยเอบ่าวยวนจังเล็บขมายกันดาโดยเล็บขมายกล่องก้าวในยวนเล็บขมายกล่องทาอันใบบารังอันมันใบขมายตีอันใบอเมริกันอันมันใบขมายตีตีบ่มพอดดังอเมริกันดังบารังเฮยไอ้นาเต้ก็สั่งสินไอ้นาเต้ขมายกล่อมจนรวมเพศะจนรวมเพศะน่ะได้ช่องกาเปียขมายกล่อมเบาเหมือนยลเคลียได้ชมหนีอย่างบังเมงตีชบสู้เรื่องกัมพูชีกล่อมบานหมกวิญญาณรู้ก่อนเหมือนบานวิญญาณชบสู้เขาไม่ชบสู้นานาต้องอ่ะปีพรุ่งสมใบไต่กัมพูชีกล่อมบัดบองดาวหรือเบียบนาเนี่ยมันแต่งยลพองตาเนี่ยยกหมกวิญญาณไปเจ้ามาลุยโกยืงตายืงบัดโกได้เบียบนาบ่ายืงเหมือนดังถับบัดได้เบียบนาเตยืงเพื่อไม่เอาโรพอต่างดำไปตามจับเจ้านึงอ่อยบานนุฮะมีเนี่ยคลาธากรรมไปเจียกล้อมบัดโดยซาแต่บุญมิโถนาชนำใส่บุญเต๋อนะเต๋อนะเต๋อดอกก็เต๋อนะบ่ายืงไปเจียกขมายกล้อมบานชนำใส่สมบุญมีเรื่องไอยืงเมาบรรจุนกองตัวเวียดกองโจขนมกุ้งสังสินหนึ่งขมายกันดาลในชามหาสมุยดำไปบังกัสซันในเสือรือในชามหาบุญเถื่อบ่าวยวนยกขมายบานชามใส่สมบุญยกกำปิจิกราบานชามใส่สมบุญหายจำบัดยวนคำปรังบังกัสกันโปร่งเปลี่ยนรือในติกรงเจเนวาเจเนวาคอนเฟอเรนซ์ในติกรงรบสวิตเซอร์แลนด์ประเทศสวิสจำบัดมีนสันสันรือแนวไหนบาโยกรรมไปที่เรามาได้หายเมื่อเนี่ยท่าขมายบัดในชั้นสายสมบูรณ์ท่าบารังเนี่ยกัดอ่อยสมสมสตาพายเตอร์อ่านครูไอ้นะก็มือโซกิท่าเจือเรียนเฟอร์เจียมันดุ่มอ่ะจนรวมเพียสักช่วงมันบ้านประมาทนานาต้องอ้อปัญไตเรียนเฟอร์เจียมันดุ่มอ่ะบาเจียมมนุษย์ฮะสลับหายอัดจืดตีสลับหายเตรรีปิจารณาพรุ่งมนุษย์มีนโลเลียกบาลในขนงโลเลียกบาลมีนคู่กบาลในขนงคู่กบาลมีนกาจองจำมีนกาเตรรีปิจารณามีนกาเกิดกูมีนกาช่วยยุลมีนก็ได้สมัยมีนกาชื่อจับมีนกาตะกรหอลมีนละขนมเราเลียกระบาลระบายเยื่อมีนขู่กระบาลขนมขู่กระบาลระบายเยื่อมีนจัดเจ้าเบาเหมือนปลาจัดตี
ตุกไอ้กี่ปลาดอกจังเด้อเนี่ยอัดแค่อาซอขมายก้มระอู้ติงวัจนานุกรมสำหรับซองจูนัดมวยให้เรียนโซเซอ้อยบานร้อนไงก้มเนยแต่ระอู้ทักยมอัดแค่โซเซขมอัดแค่โซเซเรียนโซเซเต้มันไม่ปรับเกย์ทักครุ่นละงงตีส่งปรับครุ่นไอ้ถ้าบ่ายยื่นมือเงยครุ่นไอ้แต่หายตาอ้อยนอนหน้าโกรบยื่นบ่ายยื่นมือสราครุ่นไอ้ทักครุ่นไอ้ละงงแต่หายตาอ้อยนอนหน้ามือยื่นท่าประสาฮะบ่าวมันเจ้าอ่ะซอเรียนบ่าวเรียนมันเจ้ก่อเตยแต่เรียนปลัวขมิ้นอาไว้แต่ยื่นเจ้ดอยมันเรียนตีบ่าวการมาเจ้สมองเกมันบังการสลาเรียนเน่บ่าวการมาเจ้สมองเกมันจังไม่บังการจะบับตีอดเจ้คำประเรียนเต้นะต่อจนรวมเพียสาเรื่องกรรมปุจิกรามบ่าจ้องดังถับบัดดาวหรือบีบนาส้มเตอร์อันซอนเซรูแนวมาเพยนึงมาเพยมวยแข้งกะกะด่าชั่นนำมาป้อนประมูลโดยหาสบูนนักลงเพยสันที่สัญญาสันเพียบกงบริษัทชมบังข้อไอกระสานังได้นึ่งแกโปร่งเพียงสันเตเพียบที่กรงปารีสได้ยำปีซองครีมในเวียดนามทั้งไอตีมาเพยมเปิลไข่แมกกะราชั่นนำมาป้อนประมูลโดยเจ็ดสบายได้เจ้าฮัตเลคานในที่กรงปารีประเทศบารังมวยคือสันสันจูเนวคือที่กรงจูเนวาเจเนวรบบอปริสวิสทีปีไอกระซามูจิตในยี่เรื่องการผู้เชี่ยวกรามได้บองวานาเกลคือไงมาเพิ่มเปิลแมกกะราเจ็ดสบายโรเวียงอเมริกันหนึ่งยุนแต่ในยี่อันปีกัมพูชีกรามบ่าวอ่านไอกระซาแต่งปีนี้ให้จนรวมเบซานังเคยปนลือตากัมพูชีกรามอากาเปียบานออยโรเบียบน่ะแต่ช่วงอดอัติพิบกัมพูชีเราเหมือนเม้นคลาดมันโจรวมกาเปียกัมพูชีเราติแต่กัมพูชีกันดาลนี่บ้าประให้ประหองให้กัมพูชีกันดาลบ้านในเยี่ยมปีบันเตียตัวเป็นนี่คือเจียบันเตียทมบันเตียกัมพูชีเรานั่งบันเตียกัมพูชีหรือคือเจียบันเตียระนอบแต่บัดบันเตียทมแต่หายอาระนอบนั่งกลมสังเคราะห์เหมือนซะกาเปียกัมพูชีกระดาลพนมข่อยขนองชมดิแกกาเปียนะนุ่งตุนเล่บาสะตุนเล่เมกงกาวตุนเล่เมกงเลอตุนเล่สาบบังตุนเล่สาบเปรย์แร่ในสายจำกาเตะปวดขมายแกกาเปียนะนุ่งฮะแน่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 บังกงรู้เลยขมิ้นโอนต่อตลับมาวิ่งบังปูดริมเรียนต้องออกเนี่ยแม่นพวกชมต้องใจอาเรียนนะเรียนให้แม่นพวกชมใจดำเลยที่พวกชมชอบเรียนนะสาวเชียวบันไทม์ตีดคำต้องออกเนี่ยจนรวมภาษาคลาจีรวมพเนจรเนี่ยคลาจีจันจามเนี่ยคลาจีมอดเนี่ยคลาจีจันมอดพเนจรเนี่ยคลาจีส่อเนี่ยคลาจีรวมเนี่ยคลาจีทมินเนี่ยคลาจีอันดาเนี่ยคลาจีกะลาดยื่นปลาตัวในที่ระบายยื่นต้องออกเนี่ยก้มขยมผุยพเนจรผมพเนจรยังชมสำคัญแต่จริงเกตีอัดรวมพเนจรยังก็มันสะอาดได้นะอัดจริงจังก็มันสะอาดได้ก็มือสะอาดคนไหนชุบมือสะอาดคนไหนมั้งยกเคลียร์มันคุ้มขยมอัดเจ้าซอยกเคลียร์ทั้งทางไอ้เรื่องนี้ขยมคำปรังเรียนอ่ะซอโดยอ่านใบจานาหนุกรอมสำหรับสังจูนัดจังมั้งไอ้ยื่นอัดเจ้าให้ยืดยื่นอัดเจ้าให้นักบุคคลเรียนใส่หนุ่มริจิมร้าวเนี่ยยื่นอัดเจ้าคนไหนปราบอัมพีหรือเบียบเรียนมันริจิมร้าวแต่งเนี่ยอ่านริจิมร้าวแต่งเนี่ยซอสี่ต่อนี่ยังตกไอ้บองโอนใส่โจมาอีนั่นนั่นนะไปให้จะมันตอนโจมาตีมือเตยบองมาสนาบองฮองซิงเฮงบองสะเทียนดีบองสะเวดโอนมาลีน่ะนั่นตีเมื่อกรมบองโอนใส่กันโปร่งเพียงสันติพิธีกรุงปารีสนั่นเองนะสมจุ่มเรียบซัวบองบนสระบองปัญญาคนสำนัวได้บองโอนใส่เรียนกัดโปร่งเพียงสันติพิธีกรุงปารีสได้ซัวนกัดซัวถากดซัวปีวิสัยกาปีประเทศหนึ่งกิจการบอร์ติวิสัยปีนี้เขาคณีรู้ก็มีแหละขนาดแบบน่ะจังบองสวีทโจมขายมาหายมาต้องปิดดาม
บองกาดวันวันนารามกดอลเปนิตามีนเนี่ยยุลประมาณหายมกดอลเปนิมันตอนมีนเนี่ยยุลส่งไปแต่มุ้ยชีพไปใส่บองกาดวันนาราส่งไปแต่บองก็เหมือนยุลได้บองมีนดังติบองสู้ท่าเต้ามกดอลเปนิมีนเนี่ยยุลประมาณหายทานเอาดีคืออัดตอนยุลส่งไปแต่มุ้ยรวมเตียงบองกาวันนาราได้บ่ามันเชื่อบองกาวันนาราโจบสายจมวยโซนดับในตีเมาชมซัวสำนัวอัมพีกัดโปร่งเปียงสันแต่เพียบตีกองปารีจะมือมือบองยุลหรือก็มันยุลบองกาวันนาราอาโจบสายตัวไหลเลวกับบ้านหรือก็นัดจูบเขียบตัวในขังกล้าให้เทเวติกาซาเทียรณะอัมพีกัดโปร่งเปียงสันแต่เพียบตีกองปารีอาเจ็บบองกาวันนาราบองซัวท่าเราหดเอาไปนี่ตามีเนี่ยยุลประมาณเนี่ยหายจำลายชายท่านเอาตีส่งไปแต่มันเนี่ยเจียบไปแท้บองกาวันนาราเอาตีบองเอาตีให้บองมันเชื่อบองโจบสายตัวมาเข็มซัวบองแต่มาสำนูตีโจบสายตัวอะไรแล้วหรือกระจูบตัวเอาจากนั้นสกขมายสมือบองกาวันนาราบันติกนะใครรู้บองกาวันนารากวาดโจบานบองพันหรือปูสปอร์สูนะเนอะอะไรบานสมาชิกกรมสตรีโจมาบานพี่ใบเนี่ยหายนะต่ออะไรคำเช่าไอ้จมูกหนึ่งกรมบองโอนสตรีเรียนเกตพรมเพียงสันแต่พี่ไปกรมปารีสันดำใบจำมือบองกาวันรากวาดโจกับมันโจบองห้องสิงห์มาได้หายบองสิทธินีมาหายสำนู่นได้สู้ถาตาวิไซกาบอร์ดหนึ่งวิไซสันแต่ซอกซาเทียนะวิสัยกาเปียปรตีนึ่งวิสัยกกาบอร์ตีปีนึ่งโดยคณีหรือข้อคณีจนรวมเพียสาชมเลือกไม่ได้ปัญญาลำปีวิสัยกาบอร์ติสวิสัยกาบอร์ติวิสัยโบดัสรีซอสัญญกสัญญาหนังโยวิสัยมีในถับพนักวิสัยมีในท้าพนักอุติห่อวิสัยกสิกรรมวิสัยอบรมกีปราเพียซาไปใจกิติเพียซาวับปทวตีเพียซาสำหรับทับพนักพนักอบรมรู้กับไปเนี่ยไปขังกสิกรรมไปขังเหตุไรอย่างวัตถุอย่างตึกจังวิสัยกาบอรติสการะคือกิจกาบอร์เตคือเจียมวยนังปรเตตีเตยปีคล้วนเองกัมพูชีมีตุ่มเนตทำนองเจียมวยยุนตุ่มเนตทำนองดอกเวียงกัมพูชีเจียมวยยุนหาวถักกาบอโรติตุ่มเนตทำนองดอกเวียงขมายเจียมวยจันขมายอเมริกันขมายบารังขมายเซียมขมายอเมริกันขมายบารังขมายเซียมเจียมวยนังบอร์เตนี้เนี้ยตุ่มเนตทำนองดอกเวียงปรเตมวยดำนางปรเตมวยเตยปรเตมวยเตี้ยหาวถักกาบอโรติออกคุณนะปูสุโกวิสัยคือพนักไปหรือกันเนตีนะกาบอร์ติบ้านในถ่าตุ่มเนตตุ่มน้องโรเวียงประเทศจับปีปีหลังเต๋อได้ใบใจพอลประยอดโรเวียงประเทศจังปีนู้สมาร์สมาร์ขี่ตุ่มเนตตุ่มน้องกาตูดเจี๊ยบเพียซาไปใจกันตีตุ่มเนตตุ่มนงกาบอร์ติเจียเพียซาสำรายกู้ตุ่มเนตตุ่มนงโรเวียงปรตีหนึ่งปรอติตามในกระโปรงเพียงสันแต่เพียบติกรงปารีวิสัยกาบอร์ติบ้านในถ่าเพียกีหลุดคนแซนเจียซิมให้สำเร็จได้เลยเป็นนู่มุ่นหนึ่งจะหาทะเลข้างไอ้มาภัยใบตะลากาสมุยเพียกีหลุดคนแซนเจียซิมให้สำเร็จคือดักนอมระบอบระบักล้วนหาทาระบอบกัมพูชีปรอเชียมีนัดหรือก็ปรอเชียมีนัดกัมพูชีเปียเป็นระบอบเวกือสาเทียโรนารอดปรอเชียมีนัดกัมพูชีกอดอัดตวนเบียนทอดสำเร็จตุกหล่ออหรือก็จำจอบสนามมาดองตีดเพียกี้ลูกคนแสนเมียนรัฐาพิบาปตัวครูนมุย
ได้เป็นนุรธาไปบ้านโลคนแสนชีซิมเฮนสมรนคือมีนชโมท้าโรบอบซาทีโรนารอดปรอเจียมีนตกรรมปุ๋ยเจียให้เนเปิดได้กินมีนรธาไปบ้านนุโลคนแสนชีซิมเฮนสมรนดักนอนประเทศประมาณเจ็ดแปดซับเต่าเก่าสับเฮโรยในจักรในขมายเตียงมูลได้กล้องโลคนแสนมีนเตียงตุ่มเนี่ยตำนองกาตูดโรเวียงรถทาไปบ้านซาเทียรนารถโปรเจียมันเป็นการไปเจียหลบคนสายจีซีเมนเบิร์นเจียมวยยวนเจียมวยสหพิษโซเวียตเจียมวยกุยบ้าเจียมวยเชโกสโลวาคีเจียมวยนังประเทศนี้นี่หลายไต่เตียดกรมหลบปลดปลดบาตุไปเจียกระบังกรมหลบคนสายจีซีเมนเบิร์นไปสัมพันดังเทียดเจงปีการไปเจียตอนนี้ตามพรมแดนออกก็ได้ปนได้รถทาไปบ้านขมายกระห้องหรือก็รถทาไปบ้านกัมปุชีโปรเจียทับไตอัตวันบ้านโรลุมโรเลียตีรถท่าไปบ้านรถบ้านหลบปนปนเอียงสีเขียนสะพานก็เมียนวิสัยรถบ้านครูไหนคือวิสัยกาบอรติสบ้านในถ่ารถท่าไปบ้านได้ดักนวมประเทศจากได้มันดอลมาเพย์เพย์รอยดีปลุกกำลังคนไทยดักนวมไปทำการสบายรอยไทยจากได้เหนือซ้อนเนื้อไปลนเนื้อเนื้อปล่อยไปเนื้อมันดมปรุงแดงปลาวิเฮียในมดมพรมได้นอดมินเจปิเตียนมินปฏิมินเจปูซักกับปุงทมจังในกระลอกเลียดคุกซาแบบอย่างปนท้ายกิมินรัชนาสัมพันธ์ดังนอนบอกกี้กรมหลวงปู่ปอเองที่กินพรก็มินวิสัยกาบอโรตีได้คือตุ่มเนี่ยทำนองโรเวียงกรมกรรมปุจิเอประเทศไทยจมวยเซียมจมวยบารังอเมริกันจมวยจันกรมหลวงปู่ปอก็มินรัฐาปิบาตัวครุ้นมาตุ้บไปเชียดดังนอนปฏิเหมือนบานดอนมาเพย์เพย์เลยจากไหนก็ปนท้ายมีนรัชนาสัมปวนดักนวมระบักลวนเจ้ากรมหลวงเซินสารกรมหลวงเซินสารก็มีนวิสัยกาบอเตระบักลวนได้กรมหลวงเซินสารมีนเนี่ยตัวเขาเราน้องการดักนวมวิสัยกาบอเตตุ้มเนี่ยทำนองจมวิจันจมอเมริกันจมวิเซียมจมวิหนึ่งบารังกรมหลวงตาเซินสารก็มีนวิสัยกาบอโรตีได้ตุ้มเนี่ยทำนองกาตูดเราเวียงรถทาไปบาลหรือก็จะรวิ่งจราหน้าหนูได้ปุ๊กเก้หาครูนายท่าเจียรอทาพิบาลกรมรณาเซรมราชเชิดฟนสันไปสำไรชนุก่อเมียนวิสัยกาบอร์ดีได้สำไรชนุก่อเมียนตุ่มแดดทำนองวิสัยกาบอร์ดีจิ้มวยจันจิ้มวยนามได้จิ้มวยบารังจิ้มวยเซียมจิ้มวยประเด็นนี่ได้ดูชนี่ไปได้จนรวมเพศะสู้นักนงตุ่มปัวมวยร้อยเก้าสิบมวยได้สเซอัมปีรถทบาสิวลขนมนู่เกสเซถาเพียกีขมายแตงอ้อปรองเปลี่ยนคณีถาประกุลวิสัยกาบอร์ดีเอาตื้อกรองกาตรวจตรากรองต่อกรองกาตรวจปีนัดโรบอุนตะบานในถาเพียกีหลุดคนแสนประกุลวิสัยตุ่มเนตตุ่มโนกาบอร์ดีเอาแต่อุนตะเพียกี้ลูกตาเซินสารเพียกี้สำไรชนุเพียกี้ลูกปลโปรก็ประกุลวิไซกาบอร์ดีดอกบักรุนเอาแต่อุนตะตรูปิเด็ดได้จังวิไซกาบอร์ดีเนี่ยช่องกับปุ่งปุ่นยุลนี่ปุ่นยุลขนมในฉบับน่ะบ้านในทัดตุ่มเนี่ยตุ่มโดนกาตูดได้ใจพอประหยัดสมาร์สมาร์ขณีเรื่องลูกคนแสนตุ่มเนี่ยตุ่มโดนจมูกยุนเอายุนสีใสเลยอ่ะนั่งเจอเรื่องเราเบียบตุ่มเนี่ยตุ่มน้องกาตูตีแต่บอกนิยมมันนี่กิจกาบอร์ดเองนะด่าสัญญาสมาร์ทบองสวีดกิจกาบอร์ดวิสัยกาบอร์ดคือสมาร์ทฮะตุ่มเนี่ยตุ่มน้องกาตูดสื่อสารนี่สเปียตุ่มเนี่ยตุ่มน้องกาตูดด่าสัญญาสมาร์ทเจอตัวคือกิจสหปรตบัตกาโรเวียงปรตีหนึ่งปรตีด่าสัญญาสมาร์ทใบหนึ่งตัวไทยขอจะนำเปียทากาบอร์ดคือตุ่มเนี่ยตุ่มโน่งรวียงปรตีนหนึ่งปรตีหรือก็หาจากไอสหปรตีบัตรการวียงปรตีนหนึ่งปรตีด่าสัญญาสมาร์คคือตุ่มเนี่ยตุ่มโน่งกาตูดนั่งให้กาบอร์ตีนุ่งจังมันเดินสกมาแล้วกี่หากรอซวงกาบอร์ตีกี่ดูเปียวิสัยโวสีสอสัญญกสัญญาโยเตอร์เชียกอจึงโรกรอสออูซูหนึ่งโอซวงควันแต่ดูตีปีมุ่นหาทำวิสัยให้ได้ปีพรูเพียกี่ขมายเมนโฮดอบุญจังเบอร์ปลากรอซวงกาบอร์ตีเกี่ยอาจทั้งกระทรวงการบริเตมีแต่หลบคนไซน์ได้มีกระทรวงอวงการหลบคนไซน์ดักนอมปฏิจิมวยหลบแห่งสำนักเจสิมคือดักนอมระบบกรรมปุจิประเชียมนุษย์จ้างนั่งเกี่ยมีวิสัยบอกเกี่ยมีกระทรวงระบอกเกี่ย
แต่กรมหลวงปู่พ่ออดหากระทรวงนี่ตัวใบหากระทรวงก็อดเก็บเลยกากรมหลวงตาเสริมสร้างก็อดเป็นหากระทรวงกรมสมัยเชนุก็อดหากระทรวงปั้นได้มินวิสัยกาบอดในหนังจริงเปียวิสัยเดี๋ยวไปนู่คือสมาร์นังกระทรวงไปเจาะบ่อนก่อนเอาไปนู่เมียนเพียกี้ขมายจัดโตเพียกี้ให้เพียกี้นิมวยนิมวยเมียนกรมดักน้อมวิสัยกาบอดในหรือบักกี้จริงเก็บปลาเปียวิสัยเต้าเวกดาวนังกระทรวงนั่งเองเจ้าเอาไว้เจ้าหาท้ากาปีจีดวิสัยกาปีจีดกาปีจีดปัจจุบันหากระทรวงมหาดไทยกาปีจีดในเป็นู่กรมหลวงคนแสนจีซีเมย์จนคำประโยชน์ประโยชน์ของการโฟมเพียงน่ะปลุกกรมสตรีได้ความได้เรียนการโฟมเพียงสันติภาพกรมปรีส่วนในขนมตุ่มปอมบริการสมุ่ยอบปะสมบัติมุ่ยจุ่มปูข้อได้หรือเย่ยังปีเพื่อกีขมายต่างอ้อโปร่งเปลี่ยงปรกุลวิสัยกาบอเตวิสัยกาเปียจีดวิสัยซ่อนศักดิ์สาเทียนะวิสัยโอ้สมโตเหมือนกับเหมือนโยละเปียกาเปียจีดไหมนั่นคือเหมือนครูงามเต้คือกระทรวงกาเปียจีดไปจะบอลนะดอกมาเป็นเปียบังมิงดอกเป็นหรือเย่เปียดิบันตะเคยวิสัยกาเปียจีดจำคำประโยชน์หลังเป็นเปียหางเลื้อตกสันจำคำประโยชน์หลังเทียนอ่ะใช่ป่ะจังเพื่อกีขมายต่างบุญนุปรกุลวิสัยพรำวิสัยกาบอเตมวยชมประโยชน์วิสัยการบอลไทยหายวิสัยการพิจิตรปีวิสัยสันสกสารเทนะใบวิสัยโฆษณาการบุญเนื่องวิสัยเหตุไรเงาทุกปรามจนรวมเพียสาเสียเพลนาติเหมือนบานบองสกัดดีเต็งเสียเพลไอเหมือนบ้านบองน่ะสกัดดีเยื้องนั่งแต่หาบองด้วยคันโจยูบองลงเฮงๆสำรวจไอ้กินเจ๊กแกงอ่ะบองกำเสื่องอาย่าแกงอ่ะหายอดดังติ Facebook ถือบาปุกชมปิ้งจนรวมเพื่อสาบองสเวทบองสทินี่บองฮองซิงเฮงจุมเรียบซัวอันนั้นคือจังผลยลอมปีวิสัยกาปีจีดวิสัยกาปีจีดกรมหลวงคนแสนเมียนกองตัวเต้กรมหลวงคนแสนจีซีเมนจุดเด่นเป็นเมียนกองตัวเต้เมียนกรมหลวงปอลปอดเมียนกรมกัมพูชีประเทศตะไลหลวงปอลปอดเมียนตีเฮียนได้เมียนกองตัวเต้เมียนจากกรมหลวงนาเซรุ่มดอกจีดฟุนสันไปสำนักเชลุเมียนกองทัพเต้เนมินารีออกุนะบองกึมย้อนบองกึมเลียงเมียนจากกรมรณะเซรุมรอดประเชียร์ปอดขมายดอกตาเซินซานเมียนกองทัพเต้เมียนบองสเปเดย์เปียท่าวิไซกาพีจีดกู้สมดาวิตเลอสถาบันได้กรุบกรองได้ดักน้อมกองตัวบองสุขาสุขสบายเต้บองบองหัวสุขาเมนพอนสุขาดีดูดิมันเนจังเปียท่าวิไซกาปีชีดในเปนูเมียนหลกคนแสนจีซีเมนจุดนั้นดักน้อมกวาดเมียนกระซ่วงสั้นสกเมียนกระซ่วงกาปีชีดระบกกว่ากรมหลกโปรโปรกับเมียนกรมหลกเซอร์ซานกับเมียนกรมสำนักเชนูกับเมียนโดยเช่นไหนบ้านจีนในครุ่งไอกระซาตุ่มป้อมอร่อยกาสมุยเฮ็ดจมพ่อมรดกาสมุยจังไห้มรดกาสมีมรดกาสมุยจมปูข้อรัฐบาลซีเวลูเกสเซถาเพื่อกีขมายต่างบุญเตยตายปรกุลเนว่าวิสัยกาปีจีดออยมกอนตะให้วิสัยกาปีจีดนู้คือสำนักเตลือภายในกองตัวรบเพื่อกีขมายเตียงบุญจังบองสเวตบองเซธินีบองนาเกาะบ้านช่วยสอเซเปียนังหลังวิ่งคือเปียถ่าวิไซกาบอร์ดิคือเจียตุ่มเนะตุ่มนงกาตูตะกบีกัจสหปรดบัตกากบีรือดาสัญญารือกาบองกาตุ่มเนะตุ่มนงเราเวียงโปรตีนหนึ่งโปรตีเปียนังมีในสมาร์คเนตี
นิยมในขันมวยนักน้องกันปรุงเพียงสันแต่เพียติกองปรีเปิดเกสโซเซทับวิไซกาบอร์ตีเกมันดักกระซ่วงกาบอร์ตีปีพวกเพียกีหลุดคนแสนกับเมียนกระซ่วงกาบอร์ตีเพียกีหลุดตาเซินซานกับเมียนเพียกีสำนักชนุกับเมียนเพียกีหลุดโปรโปรกับเมียนโดยใช้แบบดักกระซ่วงเบี้ยแบบบ้าสกสมัยเกปราเปียวิไซเตอร์ตัวไปเนี่ยไอ้มันห้าวกระซ่วงเราเนี่ยไอ้ห้าวใส่กันเลยเอาใจตุ่มเนี่ยตุ่มน้องโรเวียงรถท่าพิบาลสลอมเมาเนี่ยเองรถท่าพิบาลอายองเนี่ยเองรถท่าบาลเลือกบนตุ่มดอยบอร์ตีเนี่ยเองตุ่มเนี่ยตุ่มน้องกาบอร์ตีจิมุยปฏิหน้ากันเลยคือเราได้ประกุลมาอุ่นใจที่นักตรวจปีนึกนี่เคลียร์บรรจับเชี่ยกันลือตุ่มเนี่ยตุ่มนงกาตูใกล้สหประชาบัตกาตุ่มเนี่ยตุ่มนงเราเวียงดำนางประเทศนึงดำนางประเทศน่ะดอตเปียวิไซกาปีจีดกู้สำได้จะเลยวิไซกรุบกรองดักน้อมกองตัวดักน้อมโยเทียกรมหลวงคนแสนก็เมียนกูอยู่ที่กองทัพกรมสำนักเสนุกรมหลวงเซินซางกรมหลวงคนโปรโปรสแต่เมียนกองทัพจังกีปราเปียวิไซน์ไปนู่ปัจจุบันกีฮาวกระซ่วงกาปีจีดบาดบองไซฮาสวรรณภูมิกูเนเปนู่เพียกีขมายเมียนวิไซกาบอร์เตรีเรียนครูนลูกโปรโปรช่วยตำแหน่งนกาตูจิมวยเซียมดำใบใจจักรใบเซียมช่วยสังเครียมประชังหลวงคนแสนชีซีเมนจะเป็นไปสวรรค์หนึ่งยุ่นหนึ่งโซเวียตนะอ่ะดังเรื่องนั่นดิกรมสำนักชนุตุนยาโนกาตูจิมวยจันดำไปจันปลอจุ่มนวยโยเทียปลอจุ่มนวยเครื่องอาวุธจุดตะพันปลอจุ่มนวยสเบียงอาหารดำไปฟื้นสังเครียมประชังโลคนไซน์ชีซีเมนจำนวนนั้นไม่ดังเรื่องนั่นน็อตน่ะปนปัญญาคุณจังบายโยชบามปีวิไซกาบอร์ตินั่งวิไซกาปีจิทายคอมพลีทชมส้มตู้ตู้บองปนได้เหมือนได้สับสอวิไซเตียงปรามในมิยูเองวิสัยกาบอร์ตีในเปนุขมายเมียนบุญเพียกี้คือปวกกวัดเมียนวิสัยกาบอร์ตีเรียนเลี้ยงขลุ่นวิสัยกาปีจีดในเปนุเพียกี้ขมายเมียนกองตัวเรียนเลี้ยงขลุ่นคือปวกกวัดมันหาวกระซ่วงกาเต้คือกิดาทาวิสัยขนมเอกสารนึงตีใบวิสัยสันเตศกซาเทียนะสันเตศกซาเทียนะนั่นคือบ้านไหนไหมคือกรมโปลิสไปอ่ำกรมโปลิสไปอ่ำกรมหลวงคนแสนกับมีนปลิกรมหลวงโปรโปรกับมีนปลิกรมหลวงเซินซางกับมีนปลิกรมสมัยชนุเมียนกับมีนปลิได้จังเป็นนุกีฮาวทับวิไซซันในซอกซาเทียนะพวกเพียกีขมายในมวยในมวยคือมีนปลิมีนไปอำเรียงเรียงขลุ่นกว่านักฮาวแบบกีนักละฮาวโฉบจังเต้นั่นแหละนักละฮาวไอ้กีพวกปาราจังเต้พวกไอ้กีตีเฮียนสวายยัดจังเต้ฮาวไอ้ฮาวเต้ปนใต้ในกรมการดักน้อมรบบอสกรมสันในศกซาเนี่ยนะปัจจุบันหากระซ่วงมหาปฏิแต่เป็นนุกิหากระซ่วงกันครับปลุกขมายเป็นบุญเพียกีเนาะวิไซโคสนากาเพียกีโลคนแสนก็มีกระซ่วงปวารมีนเต๋อเพียกีโลโปรโปรก็มีวิไซโคสนากาหนังเต๋อลูกเซินซานสำหรับเชนุกิมีนจังเป็นนุกิอัฐาวิทักกระซ่วงปวารมีนเต๋อเป็นนุกิหาวิไซโคสนากาโฆษณาการน่ะอะไรนึกทำไมใบกระซูงนึงเจ้าน่ะโฆษณาการเตยเจียวิจัดศิลปะพองเตยเจียศาสนาเตยเจียกระซูงอบรมเตยเจียตุระแกะไม่เนกรมเตยกระซูงปานเมียนต้องสอบโฆษณาการนึกมาเมื่อไหร่จนวันพิธาเมียนดังเรื่องยังเมียนเมียนยังเมียนวัดปทอวิจัดศิลปะกระซูงวัดปทอวิจัดศิลปะให้ยังเมียนกระซูงศาสนาไอ้เก๋ทอมการของศาสนาเมื่อไหร่เมียนปนนายไปมุ่นเกี่ยวกับเพียงมวยคือโฆษณาการนึ่งวิสัยเฮราญมาโถกรมหลวงคนแสนกับเมียนตัวจมลุยเฮราญมาโถปียวนปีโซเวียตเป็นดําหึงเมียนสถาบันในครอบครองเฮราญมาโถกรมหลวงปอลปอลกับเมียนภายในเฮราญมาโถกรมสํานักสุกับเมียนเฮราญมาโถกรมหลวงทาสนสร้างกับเมียนภายในเฮราญมาโถเรียงเรียงขลุ่นพวกเกเมียนลุยจมโนปีจมลุยปีบอเรียงเรียงขลุ่นให้เรื่องจมโนได้เกลุปรีกับปรีลุรายโดยกรมหลวงปอลปอลนั้นไปเลยนะจมแนกจมโนจมวยเสียมต้องเสียมบานซีแต่ไหนเรื่องกับปรีเรื่องกิจรายเรื่องตะบงนึงไอ้นึงมีนตำแหน่งทำเนื่องเฮรานยาวัฒน์เรียนเรียนครูนปัจจุบันยังหากระทรวงเศรษฐกิจเฮรานยาวัฒน์โดยสายเป็นรวมตะมวยปีมุ่นเป็นเมียนบุญเฮรานยาวัฒน์เราบ้านหลวงคนแสนก็มีเฮรานยาวัฒน์เราสมัยเชนุก็มีฝนสันไปจากรณเซนบ้านพิจิตรบ้านขมายเราการเซนตังเนื่องการพิจิตรพิจิตรไต่ก็มี
สารบบนั่งช่อมาจ้าสมนุ่มบ้านซูกเข้ามาไปทีปันได้ปราบไอ้หอยเต้นาบองเนียนเหมือนนี่ให้กัดตอนหล่อหอยน่ะวิสัยกาบอดีปัจจุบันคือกระทรวงกาบอดีปีนู้คือข่าววิสัยปลัวเพียกีขมายเมียนหล่อหดดอลบุญจะนำอ่ะมวยนั่งบ้านบุญเดียดคือประหะประหายขี่สนับฮอตเต้บองเสวยเลยลูกผู้สบกูสนับฮอตได้เปย์อมคือมาลิเตียร์ policeมาลิตเอ๋ยไปอ้ำคือ policeman คือ police military น่ะไปอ้ำต้องมีในทางคือเชียร์ police ได้อาจับตีเหียนดักกุกบานอาจปีในตีเหียนบานบางยี่เต้กระทรวงมหาดไทยคืออาจจับกระทรวงการปีเจียบานจังยี่แย่กระทรวงปีนั่งเชียร์กระทรวงปีมีมุกเงี้ยใส่คนเดียวเหม็นก็ปนไตตีเฮียนมันอาจจะปลีบ้านแต่ปลีอาจจะตีเฮียนบ้านก่อนท้าเบอร์ซันเบอร์จับบังเฮียวิ้งตีเฮียนอาจบังปลีสลับมุนปลีบังตีเฮียนจีตูตือมันต้องเอาดีบุปลีคลาของคลังอาจารย์ปนได้ทอมมาได้ตีเฮียนเกี่ยหัดนะผัวตีเฮียนคือจีเนียได้สมะสลับตีเฮียนคือจีเนียสมะสลับนะจังมันพวกชมไต่ได้กรุบวีระเพียบระบาดตีเฮียนนึงปลีผู้จังปีนี้คือยกชีวิตได้เอาเกี่ยซ้ำหลับแม่นก็ต้องเอาเกี่ยสำนักที่ปนไตกันไล่เนี่ยกอดเฟือกคือสแต็กไล่ได้เอาแต่มีนสังเคียมกอดเตอร์ประโชมกนึงสักไอ้สลับมารวยนึกซาวสังคมมวยไอ้ตีอดพองหมดเตอร์แต่กันกับเรื่องเฮ้ยดาวโจผมแดนเฮ้ยช่วยสังเคียมเฮ้ยแต่เฮียนคือเนื้อตามผมแดนปลิคือเนื้อตามตูเตียงปฏิสลับประวันนึงสันจังดังอันปีปอนมีนปลิแต่เฮียนสมโจวับไซด์ดอกบอกกระซ่วงมหาเต้นึงกระซ่วงกาเปียจีดวิสัยพอสเพียร์อัดเป็นวิสัยพอสเพียร์เต้บองมันดังท่าบองโยวิสัยพอสเพียร์หนึ่งปีนามาเอาเฉพาะดังได้นะบองสรุปเนี่ยให้พอสเพียร์แต่ใช้โพซอจึงต่อโพซอจึงดอสระโอพอสโดเพียร์แต่เฉพาะได้ดังเต้ท่าพอสโดเพียร์วิสัยพอสเพียร์หนึ่งแต่วิสัยพอสเพียร์หนึ่งบองจะใช้โยมาปีนามาบองเซเพิลนาป่วยแล้วยืนกับพงบ่อไซกับปูนเพียงสันติพิบจงปารีนาสเปียสมันเชื่อมันโตสื่ออ่านในคอมเมนต์บอกอุจนุนภาษาบันทึกชมปัจจัยกิติเรื่องมันได้กันบองยันเทือนลงเวงส้มจุ่มรีบซัวให้บองอุจนุนภาษาไทยนี่จะชลายสมนูมุ่ยตาเมดักนอมขมายจุ่มนวลกร้อยกัวเตรียมกัวแต่เตรียมเอาไว้คละดำใบจุ่มเนะจุ่มลวบภูมิศาสนโยบายนึ่งวิบัตนี่นี่ได้กำปองการล้างปัจจุบันหายตาเถื่อนด้อยรูปยิบหนาทั้งไงนี่พวกชมนึงจะเจออันปีเอาไว้ได้เมดักนอมขมายจุ่มนวลกลายกู้เถื่อปีโปรแกรมปุ่ยเจียมีนจุ่มลวกภูมิศาสนโยบายบะมีนจุ่มลวกภูมิศาสนโยบายแบบนี้ถ้าตาดักนอมนโยบายจิตอย่างไม่กลมเอาทะเลโจรตะน้องจุ่มลวกภูมิศาสนโยบายบองโอนมีนจิตสมนัวบันต่อจะเจบันดาบันดาไอพวกเขียวบานเคยสมนัวหรือก่อยอยู่บ่อยต่างอ่อนนังพ้องได้ประเทศบอสบันดาในขนมวิดีโอมวยนี่เฮ้ยไอกระซ่าไก่โปร่งเปรียงบองโอนาได้อตอนบ้านบันไดถัดดาเลยตรวจสอบหมอกให้บันไดอตอนบ้านไอ้นู้ซมโยกในไอกระซ่าไอเปรียงครูในบ้านในขนมวิดีโอมวยนี่มีนจีดมนอบจวบตะโครงใบสายองกาสะไปจีจิตนังมีนเจียไอกระซาเจียรูปทอดบองโอนไอพญาซาขนงเพจบันทายมตีดขนงกะในมวยอัดตัดดะเลยตรุษสับให้ให้อัดตอนมีนเนี่ยตมเนี่ยตมลงเตอร์ปลุกการเงินนี้คือสแตจิการเงินสมัจจกาสละลังจีดได้บองโอนมวยจุ่มนวลบองโอนได้ช่วยสำรับสำรู้เรื่องสิบเพลนั่งคือสละลังจีดเอาช่วยเรียบจำพญาไอกระซาไอบองโอนนั่งเองปรูเฮียงมีนวิธีสาหรบเบียบในการโจรมวิพิกระตีนขอขณีจังบองบองกันโปร่งเปลียงตกหล่าหนึ่งลูกอมจีโสเมตาบองก้าสุวรรณราการนู้เกี่ยวรถทาผิบาลลวนโต๊ดกบาลทมแฮดเอาไว้ก็เฮาแบบนี้ช่วยปนจุลปุ๊กเฮียมันเจ๊เต้ปองอาสราวเจียวปีประพบเซนจ้ะนะปีปลัวปุ๊กเฮียมจะเจ๊ในทีนี้
จีจับจีดจับอันตรายจีดเอาไว้ได้เชี่ยประโยชน์ทายังจะเชื่ออันปีประวัติศาสตร์ก็ปุ่นเมนก็ปนใจประวัติศาสตร์นู่นได้อาช่วยปัจจุบันมันเอาจวนด้านจ่าจังมันเมนครบเรื่องราวลมอัดต่างอ่อนนึงคือพวกยมจะเชื่อเตจังบางไอสวงโรคบางไอสาวเชี่ยปีประพบไอกระซาเส้นให้ให้เมื่อต่างอายุบอบองนี่ก็มันคงไม่ได้ไอสาวเชี่ยนเออประพบเส้นเตี้ยฉลาดบองเพื่อนไพรเวงบองนางบองดาราลูกปูดารานึงบองบอลสกนาวนะมินสุนุไอบองบอลสกนาวลูกปูสุบโกบองไมเลอร์เคเอลูกอมตารุนกับปงชนังบองสารุนเดบันจุยเซซีบองตราดินนาบองวันนาแกบองเซฮาสวันดับพูมบองเข้มสมสูเปียพอสเพียนนี่มินในโดดมาดักพอสเพียบองเซพอสเพียมันตอนประเตปอาจุยประกอบอ่อยบองเซฮาสวันพุ่มอ่อยบองปูนจนุปิสาบานดังพองน่ะพอสเพียเซพโพซอจึงดอดัสระโอพดัสระอารโรเพียรนะสัมเพียรนะได้ลือโซเปียสัมเพียรเด้สอโมจึงโพดัสระอารโรจัดปีนะสัมเพียรนะจำสุพีอาจุยกอดบานกอดช่อบองปูนนำมินสูทงสุพีดีเด้ปามีนายจนรวมเพียสาอ้อยสุพีบานกอดนังนาพอสเพียสเซทอันพอสเพียแต่ชมคำปรังอันอ้อยเจงพอสโตเพียนู่นำไม่ก็มาอ้อยพลิกประกอบบ่จนรวมเพียสาอาจุยจะนำได้สุนเป็ดอันนี้ยีเต้านะเจงสำเร็จกะเขะไอ้สายนึงมันเหม็นตองตีปลัวจังเอาครูนไอ้นี่ยีอัดคอเปียกเข้ามาให้กับจ้องอ้อยเนี่ยสับนุ่งไปแต่สับเต้านุ่งคือสับเต้าดังทามีนอ่ะซอไอ้ขนมนังคลาจังพอสเพียร์ขมันระเม้นจ้องเอาจนวนภาษาอันจังได้ตีอู้จังโซนอาเปียบเป็นมังกรขมายจนวนขอยินตามโซนไอ้ชกูดอะไรตีสโรในหน้าเจวัจนาหนกรำสำหรับซองจูนันนุ่งกลมเทวจังมือวิ่งจีรบีบในยีดึกเขยมในเนี่ยในสายเรียงไอ้เก๋ขยมจังติงพากามวยบัดขยมจังดำพากาพากาในสกสนนะสกสนนะคืออันกาปกาอดเป็นพากาทีในเกาะทมสังปกาในปรุมแดนกำปงจามจีมวยนังกำปงทมตุยปีเนี่ยนอสไฟเรียงนำมาดมสรกรุมดูลสรกรุมดูลแล้วบอกแค่ไฟเรียงนายกระปุกจ้างใครได้ไหมเนี่ยหลับเอ้ยฟื้นกลางยี่หอดนั่งจังหลับไอ้กี่หลับนึงหลับนึงเอ้ยไม่ยอมรอมซื้อไงเนี่ยรอใส่กี่รอนึงสลอแต่เก๋ลุบอ่ะซอในรอสลับคือกินเอาตรมเปียท้าหลับได้มาปีเปียท้าสลับโดยที่นี้สำเนียงในช่องในเย่นี้มันเหมือนไอ้จนรวมไปสร้างในเย่ตามตีแต่ดังไม่เอาประกอบเต้าประกอบเหมือนเขาชมอันพอสโนเพียร์มันเหมือนไอ้จนรวมไปสร้างอันอย่างนี้เป็นได้ประบายหายโพซอจึงดอดัสระโอโพดัสระอาหนึ่งโรปนได้โพสำเร็จโอเต็งสำเร็จอาอันอีอันอโพดัสอีหนึ่งโรอันอพอสเพียแต่พอสเพียนี้กู้เมียนในท้ากู้เชียซัมเพียเรียอาเจียเครื่องบอดิพุบอาเจียรบบปลาปลาพอสเพียกู้สำได้เตลือเครื่องบอดพบเครื่องระบบปราปราฮาวดับพอสเพียเพียซาอังเล็กกับปราเพียธาโลจิสติกบอมโอนาได้ใจอังเล็กน่ะโลจิสติกเก็ดดักซัมเบรียเกนปราปราคดายโฮปจกอะไรฮาวดับพอสเพียให้
ต่อบองเตปที่บองนีสำอานบองเชื่อมจีขมายจะนุ่มเพื่อะน่าสมานีพายเจียมวนโจสบกตกเวียสนนกบตอนจองเวียย่อหน้าได้จองบานต่อจนรวมเพื่อสานะบนรถอะไรบ้างปูสั้นบานบานชุบในสเพียมันในเฟยอ่อนจำบองเรียบจอมวิ่งมันในเฟยจำบองทัววิ่งสมัยสเพียอ่านคอมเมนต์บันติไงนี่จะบกจะบอลบันติสัตว์โจโจรุงบองโพนจนรวมเพื่อสาบองซ้อนหล่อนะจะเซเปียตะไคร้โพสพีเมื่อนักน้องอปะสมปอนตีปีกะดอกองกำลังโยธีจุ่มด้วยโยธีสัมเพระโยธีพอสเพียนี่คือมีในทาจีสัมเพระหนึ่งเครื่องปราประคือจีสัมเพระนักนองกาโฮมจอกสัมเพระนักนองกาปราประได้มีจีสมเด็จบุญแปะได้มีสรอมได้สรอมจึงให้มีรบบปราประเซ็งเซ็งมันทาแต่สำหรับสติเปียเต้คือสำหรับเฟิร์มโฮมอาฮะทนำเป็ดไอจงอ่ะนั่งไอ้ห้ยได้เฮาทาพอสเพียนะบองโอนจนรวมพิซซ่ามินสมนัวไอเตี้ยจะเซนตินี่บองทำถังมินสมนัวไอเตี้ยทางนี้บองจนาวันเดทขมิ้นเนี่ยนานี่ยีเตอร์เปียเตพิซซ่าได้ได้ตามคาดนิมวยนิมวยยังอ่านข้อเนี้ยวิจิเรื่องข้อมาดาเต้แต่สำคัญที่อัฐในหนึ่งไอ้จึงเอาไว้ได้ปุกชมรวมหลักนี้ให้หนึ่งเอาบางปอนเซเปียเตอร์นักนองกันโปร่งเปลี่ยนปีโปรเปียนองกันโปร่งเปลี่ยนนี่คือสตัยจีอายุชีวิตสตัยจีปรุงลึงนโยบายว่าปะทัวสังกุมทัวร์บอกขมายบองซอนล้อรวมเตียงอาวุธพองนั่งบองสำดาวดอลพอสเพียเมนเต้ช่วยไปเจาะพองนะบอกเลยซากำปองชนะบองเนี่ยเพลิงจะยังไอไปเจาะปิดประตูนวัดชมนังอาจจะรวมนักมังกาบอกสายคลักละต่อจนรวมเพียซาเมื่อเต้ไปหายจนรวมเพียซาอดเป็นสมนุไอเต้เปียพอสเพียนั่งสมประโยชน์ให้สมอ่านไปจนานกรมสำหรับสองชูนาทพองน่ะก็ควันสับแต่กาบอสายให้ชอบจริงโสเจโปลิพองนะพิจารณาจ้ะชมกระทาชุนรวมไปสามมิ้นสมนัวไว้แต่ตนตนึงกัดปรุงเพียงสันแต่เพียบจีกองปารีสมช่วยสมช่วยสู้วิ่งบองกัดปรุงเพียงตัวล่าสาสหจารีอัดได้ลือเตสหจารีสหจารีชมมาได้ชมมาได้คืนสหน้องบอกมาแต่ปีจารีนั่นคือคุณหมดได้ดังทับเปลี่ยนจารีนั่นโยมหมดได้นั่นคือคราวสหบ้านคือหมดดังตีนนะโดยแต่มือปัจจานุกรมสำหรับสองชูนาท้ายบานปึงบานประสันบะเมียนจารีเมียนจารีนั่นคือดึกแล้วเนี่ยนอมเปียหรือก็เนี่ยดำนางน่ะแต่สหจารีจังเปียปีนั่นบ่โจกนิ่มดังจะการในหรืออัดบะท้ายยังบ่อนจังทั้งทำนั้นท้ายคือเนี่ยดำนางปีเนี่ยจังก็บานได้อะไรโดยเฉพาะในอเมริกาประเทศอเมริกันบรรจุจารีเมาคือคังอเมริกบรรจุเนี่ยดำนางเมาอันนั้นมีนปัญหาจารีจังเขียวหมดดังตีนะเรื่องเปียไปไอจังประกายเรื่องประกอบเรื่องสำเนียงสำโนไอพวกเขียวสมอจนรวมไปซาเตโรบองบองมาจัดสมนุสหะจะได้สมบองเสนขนมวัจนานุกรมสมได้ซองจุนัดบองบักปีสหะให้บองโอตอดอลเลยกราวมเติร์กผู้ขนมวัจนานุกรมเอาแต่เปียนาพกุมขณีจังคือมีนขนมเปียถมจังมันอยากบองเสเปียสหะให้นขังกราวมเติร์กหนึ่งบรรยลเปียสหะจะได้สหะจะรินีไอมีนเปียจะน่าสหะหนึ่งจ้ะน่ะเชิงหนุ่มเล็กยังไอ้ในเย่เปี้ยข้อคณีสำเนียงสำโนข้อคณีปนใจสอเซได้คาดมันเอาข้อคณีตีอุติหอกยมจังยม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 เอ้ยยมยมยังยมยมยมปนใจสอเซคือคอจังโยดอสอมนะกลมสอเซโยสอหนึ่งโมยมกลมสอเซโยโยอมยมนะสอเซเต้าคณีให้บทจังสอเซข้อคณีสอเซเต้าคิวมันแต่ชูเรื่องนังตีนะต่อจนรวมเพียสาตา
มดักนอมอนาคตខ្ញុំបញ្ជាក់បន្តិចពាក្យថាមេដឹកនាំអនាគតគឺសំដៅទៅលើមេដឹកនាំទាំងឡាយណាដែលមិនបានចូលប្រឡូកក្នុងចលនាបះបោឬក៏ចលនាអីក៏ដោយមុន91ដូចជាមិនចូលប្រឡូកប្រេម៉ាគីយួននិយមចិននិយមផ្ដួលរំលំអាមេរិកអត់ចូលក្រុមប្រេម៉ាគីទេអត់ចូលក្រុមលោកតាស៊ឺនសានអត់ចូលក្រុមហ៊ុនស៊ិនប៉ិចអត់ចូលក្រុមលោកពលពតអត់ចូលក្រុមលោកហ៊ុនសែននិយាយរួមចូលក្រុមមុន91អត់មានចលអត់មានចូលជាមួយគេនោះហៅថាអ្នកដឹកនាំថ្មីទោះបីឥឡូវអាយុ8ក៏ដោយប៉ុន្តែអង្ការនោះក៏អត់បានចូលចលនាទាំងអស់ជាមួយគេតែធម្មតាពេលដែលប្រើពាក្យថាអនាគតមានដឹកនាំនឹងគឺប្រកបណាស់មនុស្សនឹងគឺធំពេញកំឡោះពេញកមុំឆ្នាំ2000ឆ្នាំ2010អីហ្នឹង2020ឥឡូវហ្នឹងឯងឥឡូវហ្នឹងទៅអាយុ20 30ឆ្នាំ40ឆ្នាំកំពុងតែត្រៀមធ្វើជាមេភូមិឃុំស្រុកខេត្តកំពុងតែត្រៀមធ្វើជាមេដឹកនាំប្រទេសបងខែបងពលឺកាមេរ៉ាបងឃៀងហុងមិនមែនសហការីទេគាត់សរសេរសហការីចស្អារលស្អីទៅពីមិញបានមើលទៅពាក្យហ្នឹងមានន័យម៉េចក្នុងវចនានុក្រមពាក្យហ្នឹងក្នុងវចនានុក្រមមានន័យថាអ្នកដែលប្រកាន់យកច្បាប់ឬក៏អ្នកប្រកាន់ធម៌ឬក៏មានន័យថាប្រព្រឹត្តច្បាប់មួយស្របគ្នាឬក៏ជាមួយគ្នាតែខ្ញុំធ្លាប់តែចារីខ្ញុំជួបកាលឆ្នាំ2017ខ្ញុំជួបជាមួយនឹងចារីរបស់សហរដ្ឋអាមេរិកគឺអ្នកតំណាងប្រទេសអាមេរិកមកកម្ពុជាអញ្ចឹងដំបូងខ្ញុំអត់ដែលឮសូពាក្យអញ្ចឹងដែរទេប៉ុន្តែខាងបុគ្គលិកទូតអាមេរិកហ្នឹងបានពួកខ្ញុំកាលនឹងប្រជុំរឿង Civic Space ការប្រជុំនិយាយអំពីសិទ្ធិមនុស្សអំពីថាតើសកម្មជនសិទ្ធិមនុស្សនឹងមានបញ្ហាអ្វីខ្លះកើតឡើងនៅកម្ពុជាអញ្ចឹងទៅហើយគេថាមានចារីរបស់សហរដ្ឋអាមេរិកមកជួបអញ្ចឹងណាប៉ុន្តែខ្ញុំអត់ដែលឮសូភាសហការីទេអញ្ចឹងហើយបានជាខ្ញុំអត់ចេះខ្ញុំប្រាប់ថាអត់ចេះអត់ចេះអត់ចេះហើយឲ្យខ្ញុំចេះអត់ត្រូវទេព្រោះខុសខ្លួនឯងបងមកសនាតោះតើមេដឹកនាំអនាគតរបស់ខ្មែរដែលមិនដែលធ្លាប់ចូលចលនាអីក៏ដោយជាមួយលោកហ៊ុនសែនជាមួយលោកពលពតជាមួយលោកហ៊ូយុនហ៊ូនឹមជាមួយសម្ដេចសេនុជាមួយលោកលន់ណុលឡាក់មិនចូលរួមជាមួយចលនានានាមុន91តើពួកគាត់ត្រូវត្រៀមអ្វីខ្លះមិនគួរតែទេត្រូវតែត្រៀមអ្វីខ្លះគួរតែទៅណាប៉ុន្តែខ្ញុំសូមឲ្យរកអាកលុះណាដែលអានោះដាច់ខាតត្រូវតែត្រៀមអញ្ចឹងតើអនាគតមេដឹកនាំខ្មែរត្រូវត្រៀមអ្វីខ្លះដើម្បីបញ្ជាកុំឲ្យខ្មែររអិលធ្លាក់ចូលក្នុងជំនួសភូមិសាស្ត្រនយោបាយរឿងសមុទ្រចិនខាងត្បូងដែលកំពុងកើតឡើងនៅឯសមុទ្រចិនខាងត្បូងរវាងយួនចិនហ្វីលីពីនចិនឥណ្ឌូនេស៊ីម៉ាឡេស៊ីប្រ៊ុយណេចិនរវាងអាស៊ានចិនរវាងចិនអាស៊ានរវាងអាមេរិកាំងចិនចិនអាមេរិកាំងសម្ព័ន្ធមិត្តអាមេរិកាំងណាតូមានទាំងពាក្យអាល្លឺម៉ង់កាណាដាទាំងពីបារាំងចក្រភពអង់គ្លេសឥណ្ឌាជប៉ុនចូលមកហើយកំពុងតែធ្វើការបង្អួតអាវុធគ្នានៅឯសមុទ្រឈូងសមុទ្រចិនខាងត្បូងនិងសមុទ្រចិនខាងកើតហើយតាមេដឹកនាំខ្មែរអនាគតបើកាន់ការជំនួសមេដឹកនាំបច្ចុប្បន្នតើពួកគាត់ត្រូវត្រៀមអ្វីខ្លះជំនួសភាសាមិនមែនពួកខ្ញុំនឹងផ្ដោះគម្រិតឲ្យទៅមេដឹកនាំទៅមេដឹកនាំទេណាកំពុងនិយាយនឹងនិយាយជាមួយជនរួមភាសាណាឲ្យតែគេត្រៀមខ្លួនឯងជាពលអត់ត្រៀមតិចថាកុនតែលើសពាក្យកុននេះកុនមួយគឺន័យត្រង់គឺកុននឹងបានន័យថាជាវីដេអូដែលប្រចាំងលើស្បែកទៅលើផ្ទាំងសម្ពុតពណ៌សអានឹងកុនតែកុនមួយទៀតជាគុណនាមមានន័យថាដែលជួបឧបសគ្គដោះមិនរួចដែលទាល់អូខ្ញុំកុនលុយហើយបានន័យថាខ្ញុំអត់លុយចាយអាលីងអើយមកដល់កន្លែងហ្នឹងរហូតទៅមិនរួចទេពួកយើងកុនហើយគឺទាល់ច្រកដើរទៅណាក៏មិនកើតដែរកុននៅសុខសុភីដែរឬសុភីអញ្ចឹងគេប្រើទេដែរប្រើតែញយនៅពេលនៅតូចតទៅពេលធំចាមិនសូវបានប្រើឈប់ប្រើហើយនៅតែប្រើប្រើតែញយពេលនៅតូចស្មានតែឈប់ប្រើហើយឥឡូវប្រើ9ណាណាបងមកសនាតើមេដឹកនាំអនាគតដែលជំនួសលោកហ៊ុនសែនក្តីជំនួសលោកហេងសំរិនក្តីជំនួសណាក៏ដោយហើយខ្ញុំបញ្ជាក់ឡើងវិញមេដឹកនាំថ្មីនោះមេដឹកនាំជំនាន់ថ្មីនោះគឺជាអ្នកដែលមិនបានឆ្លងកាត់ច
จลนาเนียนีมนกาสมุยตาปุกเกเตอร์เตรียมไอเติมไอบัญชีในจุ่มรัวภูมิศาสตร์นโยบายได้กำปองการเดินสมบัติจังหวัดบงนั่งในภูมิจนรวมเพียสาอุปสรรคบุญอย่างได้เมดักนอมทำไมเมดักนอมขมายอนาคตเตอร์แต่เตรียมตีมวยอเมริกันนั่งเอารบกำปองแต่เอาโยนไอชัวพายจุ่มรัวภูมิศาสตร์นโยบายบักการนาอเมริกันหนึ่งยุ่นเอาประสาวคนนี้แจงเซนกับแจงโยธีแจงนโยบายจันได้คาเตอร์แต่รือจันได้คาเตอร์แต่มันเนื้อสกปรัวจันบานดังถางสัตว์เตอร์เนื้อสมรจังหันขางเกิดเมียนตั้งปีไต้หวันเกาหลีขางบงหนึ่งจุดปนได้เมียนสัมปันมันอเมริกรู้จีสัตว์เรื่องวันติดเกาหลีขางบงไต้หวันหนึ่งจุดปนคือสัตว์ไต้เชียบโปรตีดอเรื่องวันจันมันอันยัดเอายวนเริงวอมมันอันยัดเอายวนเสียมลาบบัวคณีจองคณีเจ็บใบจันบานตีตั้งปีดาวหมอกครองระยะเพประมาณเจียเจ็ดสับตามจงเราจีบีใส่จันได้คาดบ่มใบกะลาออกมวยนี่มันเอายวนเอาขมายจวบขมายแต่งแต่ยูรจะล้อมท้าจันหมอยจุยขมายแต่ขมายอัดดังซาถากะลาออกมวยครอบนี่คือกะลาออกขมายนี่บ่าจันบันดอยยวนเลบานยวนกรุบกรองบานยวนหนังเมนเอากาปุงริอธิปุลเศรษฐกิจนโยบายหนังยูทีขนงดอมบอนอาซีอาคเนอาเซียนจันหนังอ้อเอากาในขนงกาเอากรับดอมบอนอาซีอาคเนมวยรวยเพริ่ยหายอหายจังไห้บานจิตจันสกจัดส่องแวงเอาเปรอะโมฮาสัตขมายมีดังเรื่องหนึ่งที่ให้ดาวไว้จันโยจัดใส่ขมายโปรจันดังถาปูจอมโบขมายนี่เจี๊ยปูจอมโบโกรบหนึ่งเลือกดำกลางเปรอะโมฮาสัตจนรวมเพศาใบรอยประมวลรูปเรียนมือจงเป็นครูนายมือเปรอะขมายมารอยเปรอะอย่างเฮานะเมียนประชายแหละเราบ้าเปรอะมหาสัตบังกาเปรอะมหาสัตอาดเปรอะมหาสัตในเมียนประชวนวิ่งสื่อใจมารอยเปรอะเมียนประชายแหละเปรอะมหาสัตกาสับเปรอะหายหายมีดังเรื่องนึงที่เรื่องบาเบาปริมากีบาครมลงลนอลเปนุมันตวนรุมเลี่ยริจบาลังตีประหายที่อายุระบอบดักน้อมประจิตสมัยหรือก่อสาธินรัฐกัมพูชีระบาลงลนอลมันตวนรุงกู้รุงกือไล่แต่เธอไอ้มันเธอแต่เธอซีริจบาลังปูรัดขมายมวยโปรตีได้สลายเปลี่ยนมหาสัตว์หนุ่มเนื้อสกุลมุนไตรดิชกาขมายธนากราวนาภูมิธนาคุมได้สลายเปลี่ยนมหาสัตว์หนุ่มเนื้อสกุลหนุ่มเนื้อสมัยชั่นหกสับเจ็ดสับจนรวมไปสามมือเต้าไข่ลูมือเหมือนยุลเนี่ยมืออ่างกาชั่นกาบุยกาใบเนี่ยเปย์บาชาวด์เนี่ยกว่านัดดังถ้าฟุ่นสันไปกู้เชี่ยกันนะปะบังกาได้เปล่าอังเมียนเปล่าอังมาจารันเดือดยื่นจิตขมายไม่เอาเครื่องกระดอยบองบองเครื่องกระดอยมันแต่งสกอลพระองค์มาจารามรัตนาทีก่อนดังท้าฟุนซินไปเจียรบสมัยเออมวยมวยบบัวคเนียบชาลอยฟุนซินไปทั้งไงได้พระองค์เสหานุประมาคสัตว์โจลสาวตีวงกุฎเต่าเมื่อเฟซบุ๊กเธอเต่าเมื่อหน้ายมเต่าเต่าเมื่อหน้าโดโปรไฟล์เฟซบุ๊กเธอตั้งเครื่องได้แต่งสพีมีเน่กันนั้นดูพวกยมได้มันได้เคยมุกแปรมาครับตัวสมไปแต่มาดองกอบโดโปรไฟล์เฟซบุ๊กได้เอาใช่ไหมนะจันยกจัดแปรมาสัตว์ส่องแวงเอาแปรมาสัตว์ขมายมันจะเรื่องใจดอนเลยผู้ดังถ่าบ่าวยกจัดแปรมาสัตว์บ้านบ่าวแปรมาสัตว์ในขางจันจันนึ่งมันเอาปูหลอดขมายกิจจันอัมพีกากระดองกระดับอัมนายกระบอกจันบ้านเลยลอยในชงไงแต่จิตสลายแบบนี้ก็เลยที่มวยช่องไปแจ้งลังวิ่งอนาคตเมย์ดักนองขมายนังมีนอุปสรรคเราท้อมวยคือกาเกียบสังกัดปีสัมพันธ์น่ะมดนาโต้เราบ้าอเมริกันเรื่องสามบทจันทร์ขังตะบงยวนฟิลิปปินบรูไนอินโดนีเซียมาเลเซียประชุมอาเซียนชามคอยนี่
ปรตีจังพรำในครองตะวันอาเซียนนี่หนึ่งดาสัมเพียรมารถทาบาขมายเรื่องรถทาพิบาขมายหลมเอียงเตจันสมปองมุดนาโตก็สังกัดอเมริกันบารังอาจหนึ่งอังกฤษอาจหนึ่งอาลามองอาจหนึ่งสมปองมุดอตัยเตียงญี่ปุ่นเปรียบจะมาเซียนทำคอยปีปอนไปปีกัมพูชีกุชีประเทศอาเซียนประเทศอาเซียนจังพรำนู่ก่อนหนึ่งรีโรคุมชูไบโอขมายเอาตัวจะเช็คนี่เรื่องจุ่มลวกในสามมัดจันขางตะบงเรื่องในภูมิเกย์นั่งจัดแจงเอารถทาไปบากไม้แต่ช่วยรอสายเรื่องภูมิให้หนังเมียนกาไฟประห้ามันโชว์มันโชว์เตี้ยฉันบาตุไม่เชียมันเซิร์ฟประโกประกาศเสียสาธิณะในคางคลายขนองจันหนึ่งอาจรีโรครบหมดเชียวบายดาวไม่ความตรอรอทาไปบาขมายหายดาสัมเพียรใบตรอเจียยื่นจมแปะลุยจันเจียงปีปอนเลียนมันตอนโบกหนึ่งอาบอมรอทำไมยื่นจมแปะตุ่มแนตตุ่มนองกาตูดระเวียงขมายจันเรื่องนอนามมันโจรวมความโตกาบชนาทนำปีปอนดับเปิลคุมสกัดปีปอนดับใบชนะเจียดก่อเจนพอรอจมลุยเอาประมาณเจ็ดดับเลียนละลาดาวใบเรียบจำกาบอชนาทโนน่าจังดอกอีบีเอมาเพย์พีโรจังจังดอกกาพอรอจมลุยเซนกันเจนบันไทม์ลุยวินิยกดาวใบความโตกาอวัตในกัมพูชีโนน่ามันจังกอสางพลูมันจังกอสางสลาดีมันตีไปได้ทำไมจบปนไหนอามได้เจบังกอลุยบังกอทรวบมีดำนอมขมายจันนึกแต่บนตอปรอจมหนุยลุยสัมเพียรกระดาวกับเมียนสัมเพียรต่อเจาะก็เมียนแต่มีดำนอมขมายอนาคตแต่เนี่ยนึ่งดำนอมปฏิอย่างไม่ชมเชื่อทานหลวงคนแสนมนตรีขมายมวยจมหนุนได้กำปองเดาซาจมหอยแล้วนี่ปัดเจี๊ยบปุกไก่ตรอมปัดเจี๊ยบปุกไก่เมียนชมเมียนเนี่ยดำนอมเองช่องก็เหม็นเจ็บบนเด็ดแปลายได้ก็ปนไตรถเบียบท่วมอากระดาวก็เกยเมาอาตะเจาะก็เกยเมาในไตรถทาไปบาลตั้งปีปีป้อนเราใบเมาเหม็นเติมมาแล้วที่นะเกยเจรถทาบากไม่เรื่องการได้ตีกรงตลาการละเอกัดกระดิเอาฟิลิปปินส์เนี่ยเรื่องสมบัติเงินบุ๋งตีบมพดไปจูมาเสียนรถทาบากไม่มันยุ่งสลบทั่วเอาประเทศฟิลิปปินส์นั่งประเทศอาเซียนมาจำนวนสไลบันโตโลคนแซนสไลบันโตรัฐาไปบาขมายจำนวนภาษาว่าปีปอนดับบุญเราหดอภิปันภัยมวยนี่อเมริกันเราอู้รถทวมเรื่องเมียนกาสองไซกัมพูชีอันในญาติออยเมียนมูลฐานกองกรอบจันเนอร์สมัดเรียมเมียนเตียงไวอากีเราบออเมริกันได้บ้านทั่วกัมพูชีในสมรภูมิเตียนมีเรื่องเสียงเตียนตีเรื่องจันหลงงอเมริกันหลงงอานังตกมวยไหลไอ้แล้วนี่ปัญหาเราท่มที่มวยท่าตาเมดักนอมอนาคตระบบกัมพูชีบ้านหรือกอดเตยแต่เตรียมเอาไว้ค่ะดำใบจุ่มเนี่ยอปสะดอแซนทมมวยนี่บองซาวันเป้แต่บองสสีประหยัดประยังสโลนปรับปลุกกระทาบองซาวันบองซาวันกี่เนี่ยสโลนกี่ตีน่ะก้าวสสีสัญญาเอาเตียนสัญญาคันโดยบองประหยัดอัดบ้านช่วยจีดมาเบียพ้องก่อเกสำหรับเจ้าหรือก่อจอบกุกจอบจระวะหรือก่อเกกลมเรียมกลมไฮเอาบ้านช่วยเชียร์คลาสเตอร์บังเคลียร์ได้มันกู้สเซ่เปียได้มันกู้ในเย่เรียนนะไอ้แล้วบองจะเซ่จังบ้านไซบวิ่งจำบูบองครูไหนตรอมดำใบอ่ำนายแต่กล้าสเซ่หรือบองบ้านประยอยไซสมัยบองจอบ้านประยอยไอสมัยเกียรบ้านประยอยไอสมัยเนี่ยอ่านคอมมันหรือบองเชื่อมกับบุ้งบังฮับอัมพีวิเวียดแต่งลาย
ได้ก็ดาวกับเมียนตรอยเจ้ากับเมียนไอ้เรื่องนี้ปู่ยื่นกับปุ้งใจทำไมอังปีขบวนท่าเต้าตรอยดอสไลอย่างไม่บ้าก็ดาวกับเวด่าสัมเพียนอาตรอยเจ้ากับเวด่าสัมเพียนจังไม่ก็เหมือนช่วยขี้นี่ไม่ก็จำใบเสือเซปี้เคลียได้ด่าสัญญาคันสัญญาเอาเตียนง่วมแต่ก็ดาวกับหายเถอะไอเทพบองซาวันก็ถากาสเซนุเตร์ส้มมันโตสเซตีดชมเหมือนบ้านหามที่หน้าใจน้ำเล็กใจน้ำเล็กตีจนรวมเพื่อสาวิบัติเราท่มตีปีได้เมดังน้อมทำไมเตร์แต่ประชมกือกาแดรถท่าไปบาขมายตรบานเพียกี้ข้างประเทศเสรีมวยจำนวนท่มเจ้าท้ากือเจรจาท้าไปบ้านไอ้กับปะแต่เนี่ยอาจูจูรกาตูดังอย่างไหมเรื่องสหกุมารบดอกกาตุกจัดรอโฮดดอลกัดบันทอยกาปรอกาอังกฤษบนมาไพ่เพรย์สถานทูตซื้อไอสำหรับดอกตูดแจ้งปีกัมพูชีแต่ในสกไทยมาตูดไม่เจอครองไฮพอลตัวครุ่นไอ้ก็ได้แต่สัญญาในกาบัดบองสถานตูดมุ้ยมันเหม็นเจือสัญญาล้ออตัวแต่ซ่อตุ่มเนี่ยทำนองกาตูดเป็นแต่บางการกาตูดอันมวยมวยสมาหนึ่งโรคจำโนลอ่อยจีดกือจำโนลปีขางคราวกรงหุ่นเกโจมกตุ่มเนี่ยทำนองล้อกาหลังเมื่อแต่ดอกตูดให้มุ่นหนึ่งสันตูดสวยดอกจริงสันตูดนี่บานเอาสัญญาปีดองหายปีปอนดำเปิลหมดดองกือกาได้จุ่มนุ้ยวิมาจกาวิสหมาจกาได้บานทเวอร์เอารถทาไปบากไม้เติร์ดดอกจริงจังอ๋อเรียกซาแต่จุ่มนุ้ยแต่เอาองกาสงกรมสีวันเลือกที่ปีกูเก็บประกาดอกตูดจังปีกัมพูชีสัญญานี่มันเหม็นเชียสัญญาได้เมดักนอมอนาคตเตาซีประไฮตีเตาเนตทัวยังไม่เติบอาจบังเก้าตุ่มเนตตำนงการตูดจิมุ่ยประเทศอรบเรื่อง EBA เวียกรันไตเชียร์บอได้ยื่นเมื่อเคยอยู่ประเทศจีนปนตาตุ่มเนตตำนงการตูดคังขนงเราเวียงประเทศดีมุ่ยมุ่ยเทฟเฟกี้ขมายจิมุ่ยบารังขมายอังกฤษขมายอาลมองขมายฟังลองขมายเบรซิกขมายจิมุ่ยนั่งสมาชิกประเทศอรบดีมุ่ยดีมุ่ยด้วยทางซ้ายจิมุ่ยเกี่ยงไหมอาคาอ้อมาเพย์ไปร้อยเหม็นอ้ออามาเพย์ไปร้อยที่สุวรรณเป้ดาสาคมรบท่ากัมพูชีเมียนการอารมณ์โลภสถิตมนุษย์ตากรมหุ่นในอารมณ์ดึงเมากับมองตุ่มนิ่งปีกัมพูชีตีมาชนามกัมพูชีเตานอมเช่นตุ่มนิ่งเตาอ้อยอารมณ์ประมาณเชียร์ปรำประมวยปวนเลียนละลักน้องบุญช้ำบุญช้ำจับเบอร์มวยเพริ่ยรอยกับท่าไล่มาเพริ่ยรอยมวยเพริ่ยรอยกันเลยในเป้ได้และคานอารมณ์ท่ากัมพูชีทัวร์ที่ละจอมพูชีทำใจทัวร์เมียนการอารมณ์สถิตมนุษย์ชนโฮทัวร์บัดบังสุดซาร์ความมินสุดนโยบายละการมลุกกำลังพลกรรมเกศเซต่างอ่อนหนึ่งเรื่องรถท่าไปบางไม้ทายให้ออดเมนทัวร์ยังอ่านหนังเรื่องปนได้เรื่องสาคมรบได้เกบ้านสำหรับแบบนู้ตาใจชุ่มๆอย่างไหมตุ่มเนี่ยตำนองกาตูดมันเอาลมเอียงเตยมาข้างกู้กาเปียอ่ะเชียกระตะเพียบระบากรรมปุชีตาอนาคตเมดองนองขมายตรึเรียซาอาพีกระดอยระเบียบนาตืบอาไทยระซาตุ่มเนี่ยตำนองกาตูดจมวยหนึ่งกลมดิยวนกลมนุ่ยกลมดิโซรซีกลมดิจันจมวยหนึ่งประเชียธรรมไตจมวยเสรีจมวยประเทศเสรีนากระดอยอาเสรีก็มดกลมดิปลายกาก่อนในตายเชียมดใบวิบัติเหรัญวัฒโตโดยซาแต่เรื่องโควิดดับประมวลพ้องปุ่นละก็จำนาสกได้กับปุ้งแต่ทั่วกลางเงินสกไทยสกเกาหลีสกญี่ปุ่นรับมาเพย์ชันที่พวกควาตรรับมาวิ่งตาเนี่ยเขมรดังหน่อมตาเนี่ยบ้านเตรียมมาไว้คลาชิมวยหนึ่งปุ่นละก็จำนาสกประมาณเจ็ดปีเรียนเนี่ยสกไทยได้นั่งรอมาวิ่งรับมาเพย์ชันที่เฮ้ยทำไมเท่าที่ปั้นได้ไอ้เลยเนี่ยโดยบังพัฒนากายอายุใส่สับน้ำถุนวัดรับไม่อายุหาสับตาเ
ขมายได้เจี๊ยบปลากรจะมาส่งไปจีบอลรับมาเพย์ชามที่ตลอดมาวิ่งตาวเนี่ยเจี๊ยบไม่ต้องมาหน้าคนเนี่ยเตรียมมาไว้เจี๊ยบมวยหนึ่งปลากรจะมาส่งปีกเรย์ปีไทยปีมาเลยได้หนึ่งใครจะเจี๊ยบมนุษย์อายุห้าหกสิบน้ำเหนือปีขังบุกปลากรสมโตกัมบกได้จะมาส่งปีจนบัดได้สัญญามอตีกรงทุ่มปิงวาเซนเชี่ยกามากรงจะตื้อวิ่งตากวัดตะเนอพุ่มกวัดเธอไอตะเนอพุ่มด้วยเป้ได้ได้กวัดพลังได้กำปองแต่จวบในทีนี้เกียร์เตี้ยสมัยในที่นี้บากวัดในขนมทีนี้เกียร์เตี้ยมวยจุ่มนวลได้มวยจุ่มนวลเตยบางเกลือบโอ้ลวกเตี้ยลวกสายจำกาลวกสายจำกาตามาเพย์ชามเตี้ยตาปูรัดขมายได้กำปองแต่เฟื่อเชี่ยกามากรประมาณเชี่ยประมาณใบแสนประมาณแสนเนี่ยนี่ตากวัดตลอดเตยสกกำนาตบากวัดเตยดำบ้านพุ่มบากวัดตาดอกไฟยังไม่มนุษย์วันเลียนตาเนี่ยเจมีดักนอนไม่เนี่ยเจ้าเตรียมไอ้คลาเตรียมเปียไอ้เล่าจังโหลดเอาบานช่างมันเหม็นบอลเกมกับไอ้โหลดจวนบุบกับลังไม้ที่รถปีจำง่ายแต่รถช่างไปฮอตดูดกับมกมันตอนดอกไอ้โหลดเตรียมตามตีสักกะละได้เนี่ยเตรียมบานวิบัติที่บุญสมสมไปเช่นน่ะติดคำทานจังเต้าเชื่อจ่อขย่มในยี่ปลุกแต่บัดปีศาจประมวยแต่ดับน้ำทั่วกลางเงียบประมาณจีเจียงสามสัปดาห์ขย่มดาวเต้าสิงคโปร์เต้าเต้าฟิลิปปินส์เต้ามาเลเต้าอินโดนีเซียมกดาวพุ่มเมียดาวเลี้ยวดาวยวนดาวดาวเซียมนั่งประเทศอังกฤษนี่นี่เป็นขย่มเต้าเรียนอังกฤษชีวิตระบบประเทศใดขย่มอาชโรบันจังถ่านกัมพูชีมีนอาไว้คลาการล้างหายขย่มเชี่ยจำในเจียเชี่ยจำในระบายเชี่ยชมเธอเนี่ยไปคลาโรบอตที่บุญคือกาได้โปรดขมายมนตรีขมายองกุยสอบเพิ่มขี้กาได้โปรดมันตกจัดมนตรีมนตรีคลาดโปรดกลมเลียดระเวียงมนตรีหนึ่งโปรดกลมเลียดระเวียงเนี่ยกรอขมายหนึ่งเนี่ยเมียนขมายเนี่ยกรอกันแต่สอบเนี่ยเมียนเนี่ยโปรดกันแต่เมื่อสารมนตรีมนตรีคลายโปรดจูบบกคลายโปรดซัวอำเภอปุกระลุยพลุกตะพลุกได้เกียบประปอนในเป้ได้เมียนกาเกียบสงกัดพลอยจัดดัชนโฮเวียนอบตุตาเนี่ยเจียมเมดังนามานาคตเนี่ยหนังรอสายอย่างไม่ตาเนี่ยก่อสร้างเกตเนียมมนตรีแบบน่าดำใบอัลโปรดหนังมนตรีคลายเตจีใส่สอใส่เชียมแต่มวยทั่วไอ้มนตรีกือโดจีกองรถตีมาค้างโปรรัดโดยเจ้ากองรถที่มาค้างกลมอ้อยใบใจขณีคือยื่นนู่เชี่ยจันละกอรบเจียดมวยอัดมนตรีกอดดักนอมประเดี๋ยวมันการอัดโปรรัดกองขมิ้นประเดี๋ยวหาวหนึ่งกีต่อจนรวมเพียสาพวกยื่นโดยขมิ้นกันเลือบบุญปรามตกเสียสาจุนจนรวมเพียสาท่าเต้าเมดักนอมได้หนึ่งดักนอมประเดี๋ยวเนี่ยเปลี่ยนอากุศตัวตัวทมอบักกันใดตัวตัวทมอเริงกันใดปีเมย์ดังนำไปจับบอลตาเนี่ยเตรียมไว้คลาสพีสมจริงจ่อบงปอนจุนรุนพิซาเอาไว้ได้เชี่ยกุมนัดกาได้เอาเมย์ดังนำนโยบายจุนนอนกร้อยให้เมย์ดังนำนโยบายจุนนอนกร้อยบงสโลนบานเป็นเจ้าให้ดำไปเอาเมย์ดังนำนโยบายจุนนอนกร้อยเป็นได้ลางดักนอมนโยบายทุนนโยบายนู้เฮียไอ้เป็นจบหรือก็เป็นเชี่ยจุ่มลูกพูมซะในโยบายนังวิบัตินี่เนี่ยแต่บานเรียบรอบนังวิบัติสังคมนี่เนี่ยแต่บานเรียบรอบมดนี้จุ่มน้อยสำคัญที่มวยคือเมดักน้อมหรือก็เนี่ยดักน้อมในโยบายจุ่มนอนกร้อยเต้าแต่บนต่อจุ่มรุ้งเอาเมียนกะอะหนุวัดกิจโปร่งเปลี่ยนสันติเพียบตีกรองปารีมาภายใบตุลามวยป้อนปรำบวนร้อยเก้าสิบมวยให้เราไว้บ้านชีเมรนนโยบายจำนวนกร้อยเตร่แต่กู้แต่โยกิจโปร่งเปลี่ยนจีกอลให้ตัดฟืดดอยรูปแบบนะปีพรัวตีมวยกิจโปร่งเปลี่ยนสันติเพียบตีกรองปารีกู้จีดำนอสไลในกาบรรจบจุ่มลวดภูมิซะนโยบายนี่ให้ท้าไปได้เมดักน้อมนโยบายจำนวนกร้อยเตียนุกือนั่งมันจวนด้านจ้ามันดักน้อมนโยบายเอากรรมปุจิสัตว์น้องกระยำในคลากระยำในเตาหรือก็สัตว์สาหรือยังฮะท้า
จุ่มลวกภูมิซะนโยบายรอยกันโปร่งเปลี่ยนนี่คือเจียดดำนอสไลด์ขนมกาบันจับจุ่มลวกภูมิซะนโยบายอเมริกาในที่สมัยประเทศกอบานโจฮัตทะเลคารัสเซียจนจักรภพอังเลเอลองคางเจิงบารังกอบานโจฮัตทะเลคาหรือเอกสารนิท้าบรรจบจุ่มลูกภูมิศาสตร์นโยบายมาเลเซียอินโดนีเซียฟิลิปปินส์สิงคโปร์บรูไนยุนเซียมลาวกอบานโจฮัตทะเลคาขนงเอกสารนี้รวมเขี้ยแคนาดาออสเตรเลียอินเดียญี่ปุ่นจอร์แดนบรรจบปะสมบูรณ์โจฮัตทะเลคาดาวยูโกสลาเวียอักเกะเลขาธิการองค์การสหประชาชาติจัดหัดเลขาดำเนินงานเอาไว้องค์การสหประชาชาติได้เตรียมการยุลพรมปีเพื่อใบในสมาชิกองค์การสหประชาชาติกลายมาคือมีอาลมองโปโลนโฮลังโฮลังเฮียเพื่อกิจใหม่กอบบ้านจัดหัดทะเลขาพรมเปลี่ยนเนี่ยท่าบรรจบจุ่มลูกภูมิศาสตร์นโยบายโดยมีใจเหนือขนงดำเนินการอันตรายการเตียงการดอกกองกำลังโยธีจุ่มนุยโยธีซัมพิเรโยธีบอบบอร์เตกรบประเภทเตียงอ้อหนึ่งมันมีการวลตรลับบอกดอกจุ่มนุยโยธีซัมพิเรโยธีตีประสานนโยบายเอาเมียนการรวมตามแบบกลุ่มนี้รายการสักเด็กคุ้มหนึ่งเฟอร์บอร์เตนุยโยกออกกาท้ามวยมัดนาก็ร้อยก็ท่าสังกรูขมายปนแต่เคยแต่ขมายเมียนสังเกียมเคยแต่ขมายเมียนเนื้อสังเกียมอุกตกรรมการประไลปุชซะหนึ่งจุ่มลวกภูมิซะนโยบายจังนี่คือเจ้ามูลไฮตีมวยน้องการได้เมรุกน้องนโยบายจุ่มนวลกร้อยบ่าวมันจังเอาโรงนู้ทมอบะคือโยกกันปรมเรียงสันติเพียบตีกรองปารีน้องการบรรจบจุ่มลวกภูมิซะนโยบายบรรทัดตีดกันปรมเรียงสันติเพียบตีกรองปารีนี้มันตรมตายบรรจบจุ่มลวกภูมิซะนโยบายการกัดปลัดนโยบายตีตะกาเตแต่เวียคือจียนกาหรือก็จีโกกาหรือก็จีรูปมนสำรับดักนอมจีดเจ้าสำคัญนะได้ไม่รู้นอนโยบายจุ่มนวลกร้อยไอ้ดังท้าขมายมีนขบวนฉบับสำรับดักนอมจีดได้มีนกาทีเนียปีออนตระจีดด้วยไทยพวกการดักน้อมนโยบายขมายการรีบจำไทยริซาโบราณเพียบรมแดนตะกกอากาศขมายการสตาร์หนึ่งการก่อสร้างกัมพูชีหลังเวงบักมีนไอกิซากันโปร่งเปลี่ยนมาไปใบตุลาเมื่อปอนรำบุญรวยการสมุยได้บอลเตะจอฮัตทะเลคาโปร่งโตตุสกอลหนึ่งกรุบกรุบสอบแบบอย่างเตะดักน้อมเตอดักน้อมเมาคือหนึ่งเนื้อขนมจุ่มลวกภูมิศาสตร์นโยบายหนึ่งแตงตรเจแตงกระเดาได้บอลเตะหนึ่งไอเกียบนโยบายขมายเกียบโบราณเพียบปรมแดนตะโกนึงอากาศเศรษฐกิจขมายวัปทอหนึ่งสังกุมทอจึงการเรียบจำในขนงการดักน้อมประเทศดาวิกัดปรมเรศันติเพียบตีกรองปารีคือมีนสิกได้ทลายกาสได้ปีกาสดาหนึ่งก่อสร้างกัมพูชีลังเวงยังมีสิกได้ทลายกาสได้ปีกาสดานการก่อสร้างกัมพูชีลังเวงคือขมายคือเชียมจ้าบ่มนอลจึงเมรุกนำนโยบายจุ่มนวลคร้อยหนูกันไอ้กิจสารนี่ดำใบทั่วเอาไอ้เพื่อกี้หันทะเลใครท้านี่คือจิตกบวนของการซองขมายดอยก่อสร้างดอยโจรวมสตาร์เนอร์เศรษฐกิจตามแบบดีซาสิไรหายหนึ่งนโยบายดังนั้นตามแบบประชาธิปไตยกรุบสถิตมนุษย์หายหนึ่งการสตาร์เนอร์วัปปะท้อหนึ่งสังคมถั่วยังคือขบวนนี่ด้วยจิตสัจได้เหมือนเม่นเนี่ยดังนั้นนโยบายจมนอนกลายดังนั้นหายบรรทออ้อยกัมพูชีทะเลโจตะเกียกโกนบอมนอลรูปบ่อบอร์เต้เต้มวยเทียดคือการเทียนเนี่ยจีอันตรายจีตเลินนโยบายขมายเตลเลอร์โบราณเพียบพรมแดนตะโกกอากาศเตลเลอร์ไอกระดิ่งเตลเลอร์ไอกระเพียบนึ่งอ่ะพี่กระดิ่งเพียบรูปบ่อขมายได้มีนในขนมกันโปร่งเพียงตุ่มปอปีโรยเจ็ดซับเราโคตรดอลตุ่มปอปีโรยเจ็ดซับบุ้นขนมนู้คือจีการเทียนเนี่ยรูปบ่อเพียกี้แต่ปันจอหัดทะเลคาพ้องนึ่งจียนการในกาบดังโดยมีนในขนมมีตราตีปรำจองตมปอปีโรยเจ็ดสับใบต่อแต่ดอตมปอปีโรยเจ็ดสับบุญจังนี่คือจีจุ่มน้อยท้าเมรักน้อมนโยบายจุ่มนอนกร้อยคือบนต่อจุ่มรุ้งนึ่งเอาเมียนการวัดในกระโปรงเปลี่ยนสันติเพียบตีกรองปริเติบการดักน้อมนโยบายหรือบ่เมรักน้อมนโยบายจุ่มนอนทำไมคือมันสัตว์นักน้องจุ่มรูปภูมิศาสตร์นโยบายมันจอนดานจ้าอาเกราะให้ก่อจิตบุญสำหรับดักน้อมชีดโดยเมียนการที่นี่จีอันตรายจิตบองอามูอามูโดสบองอ้นใบโรยปีรูปะสะชายสำนัวพรำสำนัวโลเมอร์เมอร์
ดำไปดังถาตาให้ตาไว้บ้านเจียมเมดักนอมอนาคตกลายปีหลุดคนแซนเตอร์กลายปีเนี่ยได้ทรวบโจลจอลละนาต่อสู้มนการสมุยเป็ดเนี่ยมอดักนอมปฏิดำไปกรุบกรองกับออยเมียนทมอบะเชี่ยขมายกับออยเชี่ยโจลงจุ่มรูปภูมิสันยูไบเนอร์ดมอนอาเซียนอาเซียนได้กำปองการในสมบัติจังหวัดบงนึงกำปองการในภูมิบัญชีขมายกับออยเมียนวิบัติเซตถักไอทุนโฮวิบัติในยูไบตีขนมใบใบกับพิจิตรทุนโฮสะใจสมนุปรามโลมือจนรู้ไม่สาให้เปดักยมกับปงแต่ซัวสพีไอหนึ่งช่วยปรับจนรวมไม่ทราบมันต่อตีดถ้าตาจนรวมไม่ทราบกลัวเธออ่ะไว้ขนมเงียบเจ็บปวดดำไม่จมร้อยอ่อยเมดักน้อมอาณาโกนุ่งเจียมเมดักน้อมได้ปลาประกิดปงเพียงซ้อนแต่เพียบติดกองปารีตาปวดเดจามือเมดักน้อมไว้ขมิ้นได้หนึ่งดักน้อมปฏิหนึ่งโยกไอ้ปรุงเพียงสั้นแต่พิจิกรปารีนี่จะอ่านวัดโดยสั้นแต่เปียโซนี่เย่ให้เกยโยตประหรือก็จนรวมภาษาบ่ดังถ่าไอ้ปรุงเพียงนี่มีสาระสำคัญหายตาเนี่ยกูเถื่ออาไว้ไอ้เล่ามุ่นหนึ่งเมย์ดักนอมไปขมิ้นเมย์ดักนอมจนนอนคราวได้เหมือนเจียนเนี่ยโจจานาต่อสู้ปริมากีเหมือนเจียนเนี่ยได้ยวนในยมจะนำในกลางบารังเซียนในยมนู่เมาดักนอมปฏิติถ่าจวนดานจะสลับวินเนียรอเลียจีดเติบเติอองกุยจูดตึบในจอให้จังไอ้โกนขมิ้นเติบการบานปีไงมาโจรวมจูกาปีชีตหรือก็จังไอ้มนุษย์จ่าอายุ80 90ปีไทยนี่จะมาโจรวมกาปีชีตอาจจะขมักโกนขมิ้นเดียยังไหมต่อสมนุติมวยเราเวียงปรากองตัวบอร์ดิดังกองตัวบอร์ดิจังปีกัมพูชีหนึ่งปราปรากองตัวองกาสหปรอจีจิตดังกองตัวบอดเจนปีกัมพูชีมวยหน้าดังเมียนปรอสุดทับเพียบเกียงกัมพูชีปรากองตัวยวนเวียดกงดังบารังตัวสวัสดิ์หาสุดปรากองตัวอเมริกันดังเวียดกงเจนปีกัมพูชีตัวสวัสดิ์หกสับหนึ่งเจ็ดสับกัมพูชีปรากองตัวเวียดกงเวียดมิงเตียวกี้ยวนจันดังคะแนนแต่บินแต่หมอกดำใบสำอาดบอร์เดจันปีกัมพูชีตัวสวัสดิ์จะสับแปดสับต่อกาปลาปลากองตัวบอร์เดจันดังกองตัวบอร์เดจันปีกัมพูชีหนึ่งกาปลาปลากองตัวมุขิวองกาสหปล่อยจิตสอบตามไก่โปร่งเพียงสันเตพิบที่กองปารีมวยหน้ากือจีกาดังบ่สำอาดเตียงนี่กุมจนยวนจันอเมริกันจารกิจ CIA KGB กิ้งมิ่งบอร์ดเจนไปการเมืองจีอ๋อมีนประเสริฐเพียบจริงจงร้อยมวยร้อยเพริ่ยร้อยนี่ยังปลาหมวยร้อยเพริ่ยร้อยอ๋อหน้าบองดาราจันโอนชาโวมาร้อยเพริ่ยร้อยปึงยวนดังจันปึงจันดังยวนปึงอเมริกันดังยวนปึงยวนอเมริกันดังจันแต่กาปลาปลามวยร้อยเพริ่ยร้อยดะจุกกับเวียสนาในยูไบขมายเอาแต่บอร์ตีดังบอร์ตีนึ่งยื่นบะบัวขณีปราปรากรุบวิธีซะดำไปเอาอ่านวัดกับโปรเบียงซันเตพีปีกงบรีขนมกาดังกองกรอบจุ่มนู่ยูทีกิ้งเมงเซียกาเรเบจุ่มเนียนกาบอร์ตีจังมีการเมืองมวยน่ะกู้เชียกาปราปรายุทธศาสตร์ดอสายน์ตรมเต้าเมียนประเสริฐพีบองเนียดมันนี่บองส่วนหลอดล้อมเสียงเซนลี่ยุโอนชาโวคือปราปรากองตัวองกาสหปรอชีจีดบาตุไปจีดทายยังปราปราอามริสสดกลอยก่อทีมพอดอามริสหนึ่งจอจ่าจมูยูนอาได้เหรอเมียนดังชั่มมาป้อนประมูลเลยเจ็ดสบายไงทีมาเพย์บัมเปิลใครแม่กระไรชั่มเจ็ดสบายยูนหนึ่งอามริสแต่จอจ่าขึ้นในตีกรองปารีประเทศบาลังดอใช่มีการมีจีดขึ้นดิตีบัมพอดปุ๊กเกตแต่จอจ่าได้เหรอเอายวนดังบารังที่บ่มพอดบารังยวนจอกไอ้โปรเบียงในที่รองเรือแนวไงที่มาเพย์มวยกะกระดาฉันนั่งมาป้อนหมูนะฮะสมบูรณ์นะตอนนี้เหรอเอาจันไปยวนเอายวนไปจันที่บ่มพอดยวนจันจอจาขึ้นนี่ในฉันนั่งมาป้อนหมูได้แปดสิบปีแปดสิบใบได้นี่ไอ้ประหยัดประหยายนี่ชนรวมเพียสาที่บ่มพอดพวกเกตแต่โหดจะบัดได้ปนได้จะบัดอย่างอ้อได้พวกเกตบังคับดำไม่จะประหยัดพวกเกตเกตมันบังคับดำไม่ประหยัดยืงยืงเมียนตาการสมุยเต้บองสิทาเฮนบองโบนสกเมาสกเมาคือเกตโปร่งเพียงสันเตพีไปกองบรีได้ในเยี่ยมปีขมายเอาขมายทุ่ยเจียมมาจ้าโปรเตสบองอ้อจะบัด
สำนวนตีปีบ่าวจ้องดังถ่าให้ตาไว้บ้านจะเมดังน้อมไว้ขมีหรือก็เมดังน้อมจมนอนกล้อยได้ชี้อ่านอนาคตเมดังน้อมขมายเราพากันพรมเพียงสั้นแต่เพียงตีกองบริเตอร์บัญชีขมายกองเอาแฉโจ้ลงจมลูกสมรจังหันบงกองเอาแฉโจ้ลงจมลูกภูมีกองเอาแฉโจ้จมลูกวิบัติเศรษฐกิจทุนโง่กาใบบ่ายกับพิจิตกาใบบ่าเนื้อวะอภิเชษกระบักขมายสำนวนตีปีแล้วอมเชียร์สมิตาสนุนสรนทงนเพ่ยบองสรุนบองมหากรุฑบองทวีอูติเจสพีนบอกสายอัมพีทัตเต้าโปรวัดช่วยเฟอไอดำไม่เอาเกตโปรเบียงสันเตพีปิโกงปริยานวัดดำไม่เอาเมดังนองขมายจำนองขอยเธอแต่ยิมเมดังนองขมายกาปีเกตโปรเบียงสันเตพีปิโกงปริน่าจนรวมสัตว์ช่วยชายได้มั้งแต่ปวดขมายจุ่มรุ่งเมดังนอมอนาคตได้แบบนั้นบักเกมตอนดังนอมตีพ้องรุ่งยังไงรู้ยังไม่สำนวนที่ปีจนรวมเพื่อสาเราเวียงรถทอมนุ่งได้การเจนปีกันโปร่งเพียงสันแต่พีตีกองปารีหนึ่งรถทอมนุ่งได้ยวนบังการเรียบจำเอาแต่รถทอมนุ่งหน้าบังการประยอยเอ่ยขมายเราเวียงรถทอมนุ่งได้ดาวสอบตามกันโปร่งเพียงสันแต่พีตีกองปารีมาเผยใบตลาการสมุยหนึ่งรถทอมนุ่งบังการดามได้ดาวยวนไอ้เจนไอ้บอร์ติสนายบอร์ติสตาวัดทอมนุ่งมวยน่ะทั่วอ่อยขมายรักษาอาเพียกระเพียบทั่วอ่อยขมายเมียนไอกระเพียบจีดทั่วอ่อยขมายเมียนสันสกสันเพียบทั่วอ่อยขมายเมียนอาเพียกระเพียบทั่วอ่อยขมายเมียนละทิประเจตปไตยตาวยึงโยรัดทอมนุ่งได้ยวนจันทร์อเมริกาได้บอร์ติสเรียบจำหรือก็รัดทอมนุ่งได้เต้าแต่ยุ่ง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 นั่งสอบตามกับโปร่งเพียงสันแต่พิบติกองปารีมาภายใบตลาการสมุยจนรวมเพื่อสาวเอ้ยอ่อนบองจัสมินเฉยบองวุฒิเพลงบองสุพีรัตนาเกรีบองเสหาสวรรณภูมิยังมีรถทอมมุนุ่งชนามฮาสับแผมรถทอมมุนุ่งชนามจัดสปีสมัยลุนนอลรถทอมมุนุ่งชนามจัดสมวยสมัยใบชนามใบไข่เป็นไงรถทอมมุนุ่งชนามแปดสปีสมัยกอแผมตาแปดสปีสมัยกอแผมมีนยวนโซเวียตจีเนตสมรุกบำรงจัดสมวยมีนยวนจันโซเวียตจีเนตสมรุกบำรงจัดสปีมีนอเมริกันหนึ่งยวนเตียวกีจีเนตสมรุกบำรงชนามไซสัมเปิลชนามฮาสับแผมมีนบารังจีเนตสมรุกบำรงนั่งกับโปร่งเพียงสันเตะเพียบที่กองปรีคือสะก้อนลูกตังมูลได้เมียนองกาสหปรอยจีดได้เมียนเพียเคียตะเลใครจ้าตะเลคาถาพวกเกณฑ์นงชบรวมรวบตะใดขมายประกุลตะใดขมายขมายประกุลไอกริสันสกสันเพียบประกุลไอกริพิจิตประกุลเนื้อละทิประเจริญสัตติสไรเพียบไอโปรดขมายต่าเราท่อมันนั่งมาพยบวนกันยาชนามกาสบายกู้แต่โยงตามกับโปร่งเพียงสันเตะเพียบที่กองปรีหรือก็เราโยงตามบอร์ดในเรียบจำบองนิดมันนี่ขอรัฐธรรมนูญแบบโยงตามการปลุกเพียงสันแต่พิบติกองปรีบองจัสมินเจย์คือรัฐธรรมนูญแบบภายในราคาสมบุยนี่ยังปรางเจย์บองจัสมินยังยกรัฐธรรมนูญไงมาเผยบุญใครกันยาชนามการสบายได้โยงตามการปลุกเพียงสันแต่พิบติกองปรีมาภายในราคาสมบุยนะจนรู้ภาษาไทยนั่งดูจิตจิตรหัสคำสัวมวยมวยสระท้ายชลายบานหล่ออน่ะออกกุนน่ะกำลังจะทายบองสิทาเฮเลยแล้วปูสุโกปปนังมวยอย่างปีบรรทออไปสกะกรรมชีวิตดอลจีดมีตภูมิมันหอดเหนื่อยตีปูจนรวมเพียซานเหนตีนี่คือโสเจโปลิเตรริปิจานาสระปิจานาเกิดกูเจชลายสำนัวเจบังการสำนัวสัวหล่ออย่างนี้โรยหน้าบ้านให้สอเซการจราจรคือกระบวนกตราพวกเข้มแข็งปีแต่งบังเรียนลวดบังเรียนจนรวมภาษาได้เหมือนปราบมนสู้การจราจรจนรวมภาษาสอเซการจราจรนุ่งหายหาตะกอดตราจนรวมภาษากลางมันสอเซเมนแต่ขนมจัดกตราขนมจัดไว้สำนวนนั่งจังเมนไว้นะโอ้นั่งชายใจเดียอันนี้ชายใจเถื่อเชียงอันนี้ชายคือควัดเจตเตรีปิจานาอัดเจ้าสอปนใจเจจำนำเด็กขนมจัดปนชาวโดยเฉพาะให้ได้ไว้บัญชีเรื่องการเปลี่ยนการปรุงเพียงสันแต่พี่ปีกองปรีปีปลุกการปรุงเพียงนี้คือการเปลี่ยนรถทอมมอนิ่งขึ้นมาเอาเจียรถทอมมอนิ่งเสียบเชียด
มนจีรัฐธรรมนูญดำมือบำราญจันอเมริกันบำราบอร์ดที่สนาเตียงอ๋อหลับปูสุกูให้กรมบำราบกุลบำราปะได้คือบำราประชีชีตนั่งประชีพประวัติขมายต่างอ๋อคือจะนอนนั่งนั่งอนาคตเตี้ยบองมาสนาเมนแต่จะนอนเยอะไงนะบองนานาดเนี่ยสำนูติใบเตรียมหายสำนูติใบจนรวมเพียงสาการบังการตุ่มเนตตุ่มนงการตูดดาวเปล่าบกกลดามใบบังการตุ่มเนตตุ่มนงตูดจิมวยยุ่นจิมวยจันอเมริกันบารังซีมดาวเปล่ากันหน้าปะนโยบายดามใบบังการตุ่มเนตตุ่มนงจิมวยยุ่นจิมวยจันจิมวยซีมจิมวยอเมริกันบารังหนึ่งบังการตุ่มเนตตุ่มนงการตูดดาวเปล่าปราเกตโปร่งเพียงสันแต่เพียบตีกรองปารีตาบุยน่าขมายอาชมาหมกเนียจีมวยนังบอร์ติสแตงอานุจนรวมเพียสาเราเวียงกาบังกาจำเนตจำนงกาตุดจำปุดส่งคำทำมีเนี่ยกอดสมดูต่างอานังปูสมดูต่างอานังทองคู่กับบ้านย้อมน่ะก็รอเกิดน่ะจังบองโอน่าได้กอดสมดูนังบ้านกู้เจรื่องได้สำคัญสำคัญน่ะพวกชมคืออดมีนขบัวได้นะมองกุยมือหายมองฉลาดอยู่บนจนรวมไปใส่นะเกิดหายในเย็นนึงจังครัวขบ้าจนกาใจเมาเพลียมเพลียมมันบานเตรียมตกมุนได้ฟื้นไอ้ชมไงเขาชมอดมีนสำนัวจังทีตีสำนัวใส่เดียได้น่ะจังกัดสำนัวก็ล้อกัดสำลายฉลาดก็ล้อได้จนรวมเพียสาแต่การบังการตุ่มเนตตุ่มนงการตูดโดยเปล่าบกุลนิยมคณะปานโยบายนิยมหายนั่งยกกระโปรงเพียงสั้นแต่เพียงจะกรมปริแต่บังการตุ่มเนตตุ่มนงจิมวยยุ่นจิมวยจันอเมริกันบารังเซียมจิมวยบอร์เรนบอร์เตสนั่งกรมนากระดอยแต่มวยหน้าเพื่อไอ้ขมายเมียนเพียบสมาร์มกเนียจำปูมกฉบับอันตรายจิตยิงโต้ถ่ายซอยจับได้จมูกยวนดอยปลากำลังโตจะบางยื่นอายุแผมช้ำยวนอายุมาพยช้ำตายยื่นเตากาปลาปลาฉบับอันตรายจิตหรือก็ยื่นเตาปลาตรมตุ่มเนตตุ่มนงมโนสัญเจตนาบกุลปะจมูกยวนบกุลปะจมูกจันอเมริกันบารังจิ้มมุ้ยน้องบอลดีนี่และผู้สุบโกบองอีมันบองจำราอินชื่อมบองเขียงหงกู้ปลาปลาเกตโปร่งเพียงสันแต่เพียบติดกองบริตึบมามุกเนียจิมวยวนสำนุติบุญบองไก่กับหงในไม่อยู่เองให้เอาไว้บัญชีอนาคตเมดักนองขมายเต้าประกันไก่โปร่งเพียงสันเทพีพิโกงปารีชมกำปองแต่ชาวนี่นะจนรวมเพียสาว่าสำนุกชมเวงมันแต่หน้าเถื่อจนรวมเพียสาคละฮอตไทยแกงสับพีไอก็ฮอตได้ชมยีมันไออยู่เปกแต่เอาสับพีสำระสั้นอดไอตีจุยสเซคอมมันเตอร์สำนุกติบุญโรเวียงปลาปลาตุ่มเนตตุ่มนงกาตูดดาวมันปลากระโปรงเพียงสันแต่เพียบติดกองปารีเชี่ยมวยหนึ่งปลาปลาตุ่มเนตตุ่มนงกาตูดดาวปลาแต่รอดทอมมันหนึ่งตาบุยหน้าขมายคลายตะเชี่ยมาจ้าบ่มนลเชี่ยมวยหนังบอลตีแต่งลายแต่ขมายโยรถทอมมันหนึ่งแต่เตี้ยบ่มนอลปีบอลตีเชียนเปลี่ยนหรือก็ขมายปลาปลาเกตโปร่งเพียงสันแต่เพียบตีกองปารีมาไพ่ใบตะลาการสมวยแต่เตี้ยบ่มนอลปีบอลตีเชียนเปลี่ยนมวยหน้าคือเชี่ยบัญชีเตี้ยบ่มนอลได้บอลตีสัญญาท่าสองขมายบองสิตาเห็นกระโปรงเปลี่ยงสันเตเพียบที่กรุงปารีสมาภายในตลาดการสบวยหนึ่งรอดทอมมันหนึ่งตาบุยหน้าเชี่ยบัญชีได้ขมายเตากันยกเตเตียบ่มนอล
รัฐธรรมนูญเอาบอร์ดที่น่าจำเป็นขมายจนรวมไปซาแต่ยกรัฐธรรมนูญแต่ตีบอมนอลปีบอร์ดนั้นมีตราตีประมาณในรัฐธรรมนูญได้สื่อเสถ่าบอร์ดที่เติร์นซองขมายเฮาบอร์ดนุชฮัตทะเลคาถาซองมีนได้เนี่ยชายทายโยแตงปีอ่ะมันมิ่งโดนานเจสมือบุกเหมือนติดมือสั่นโดนานเจอัดคืนเราต้องจับรามโรชมูโรมโรมบุกมันดูอัดคืนอัดคืนได้มันดังนานาดีโนน่าเสียมันเป็นหนึ่งเสียถ่ายยืนกันรถทอมมันนี่ก็อาจจะตีบอมโนไปบอร์ดีแต่บอร์ดีบันจะหัดทะเลคางของรถทอมมันถ้าซองขมายซองหรือไงบงสพีรัตนากรีน่าเสียหรอตายุ่นจะหัดทะเลคางถ้าซองปรุงแดนขมายปีนงรถทอมมันยังมีไงบองพันยวนเซียมไล่จอหัดทะเลข้างของรถทอมลุ้นจากซองพรมแดนขมายเมียนเดะอ่ะเรื่องรถทอมลุ้นจากเซธาลบเจ้าเกิดพรมเรื่องอ่านนังเกิดลบเจ้าปนแต่สู้ทายวนเซียมไล่พรมจอหัดทะเลข้างออดนักขึ้นรถทอมลุ้นบองลบสไฟดวงเจ็ดตาอเมริกันบารังตาจันสาเพียสวีตจบปนออสเตรเลียกันดาลมองโปลอยมาเลเซียโนฟิลิปปินสิงคโปร์บริเนยวนเซียมไล่ครองรถทอมเลยมีนจอหัดทะเลคาทำหมอสราคอสร้างการเมืองหลังไม่อดมองจัสมินบอสพีรอตนาคดีตาเพียกี้ทะเลเคยในเกจพรมเพียงซันเตพีกงบริมีนจอหัดทะเลคาทำพวกเกมหมอสราหนังคอสร้างการเมืองหลังไม่อดมองชายสมบูขนมเกจพรมเพียงซันเตพีติกรงปารีเติบสอเซถาบอลโรตีแตงออสเตอร์ซองจากไหนขมายซองอัฐบไดอังกฤษซองซันซองซันพิมซองเศรษฐกิจนโยบายหนึ่งว่าปะทอขมายมาวิ่งส้มเตอร์อ้างเกจพรมเพียงซันเตะพิมตีกองปาหรีคำส้มซัวสมนูรมเลือกหลังวิ่งตาเกจพรมเพียงซันเตะพิมตีกองปารีเราเวียงเกจพรมเพียงซันเตะพิมกองปารีหนึ่งรอดทอมหนึ่งมวยหน้าไดขมายอาจจะเตี้ยบ่มนอลไดบอลโรตีซันยาถาซองขมายบ้านกจโปร่งเปียงรื้อรัฐธรรมนูญខ្ញុំប្រើឆ្នាប់រឺខ្ញុំមិនប្រើឆ្នាប់រឹងព្រោះខ្ញុំអ្នកសួរដឹងច្បាស់ណាស់មិនមែនដឹងគឺរឺរវាងកិច្ចព្រមព្រៀងសន្តិភាពកម្ពុជា23លាការ1និងរដ្ឋធម្មនុញ្ញមួយណាដែលជាបញ្ជីបំណុលដែលយើងត្រូវតែគោះទ្វារបរទេសដែលជំពាក់ខ្មែរឲ្យសងខ្មែរវិញលពូសុបគោបងបាយរៀងថាច់បងទេវតាមានភ្នែកគឺកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសខ្ញុំគិតថាសួរប៉ុណ្្នឹងចោះពោះវាអស់ម៉ោងដែរមកខ្លាចបកមិនចប់អំបញ្ញមិញនេះគឺខ្ញុំគាត់តែចង់រំលឹកថាហេតុអ្វីបានជាអនាគតមេដឹកនាំខ្មែរត្រូវយកកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសយកមកការពារជាតិទៅលោកជាមេដឹកនាំទៅម្នាក់ជាមេដឹកនាំអនាគតក្រោយពីលោកហ៊ុនសែនលោកជាស៊ីមលេខលោកហេងសំរិនលោកសុកអានលោកទាបាញ់លោកសខេងឡាអនាគតមេដឹកនាំដែលមិនដែលធ្លាប់ចូលចលណាតស៊ូនានាមុន91អ្នកនៅតែបន្តបេសកកម្មការពារជាតិខ្មែរកុំឲ្យគេអូសខ្មែរឆ្លាក់ក្នុងជំនួសភូមិសាស្ត្រនយោបាយនៅសម្បត្តិក្នុងដបនៅឯភូមិនិងសម្ពាធសេដ្ឋកិច្ចនិងការដាក់ទិញលក់ជួញដូរនយោបាយសេដ្ឋកិច្ចខ្មែរបានសំណួរនឹងនៅស្ទើរទេណាដោយសារតែខ្ញុំសួរជំនួមភាសាឲ្យជំនួមភាសាជួចឆ្លើយទេតាមពុតសំណួរមួយចំនួនបើមានអ្នកនឹងជាមេដឹកនាំនៅអង្គុយស្ដាប់វិញខ្ញុំមានសំណួរធ្ងន់ជាងនឹង3ដងទៀតដើម្បីឲ្យគាត់ឆ្លើយហើយគាត់ដឹងថាគាត់ធ្វើអីខ្ញុំមិនមែនជាអ្នកផ្ដល់ចម្លើយទេគាត់អ្នកស្ដាប់ជាអ្នកផ្ដល់ចម្លើយឲ្យរកក្បួនដែលពួកយើងនិយាយគឺក្បួនឲ្យអ្នកស្ដាប់ពិចារណាឲ្យរកចម្លើយមិនមែនខ្ញុំអ្នកឆ្លើយឆ្លើយទេក្បួនរបស់ខ្ញុំណាបងប្អូនសុកណៅក្បួនរបស់ខ្ញុំចង់ប្រាប់អីនរណាម្នាក់ខ្ញុំបង្កើតជាសំណួរសួរជាជាងខ្ញុំប្រាប់ព្រោះខ្ញុំអត់ចង់ឲ្យឥទ្ធិពលនៃគំនិតរបស់ខ្ញុំទៅឲ្យអ្នកនោះទេហើយខ្ញុំមិនមែននិយាយជាមួយជនរួមភាសាទេក្នុងការប្រើប្រាស់ជីវិតខ្ញុំតខ្លួនរាល់ថ្ងៃខ្ញុំប្រើវិធីសាស្ត្រអញ្ចឹងរហូតព្រោះជឿថាគំនិតរបស់យើងមិនមែនត្រូវទាំងអស់ទេយើងចែកគំនិតឲ្យគេត្រូវផងជាជាងដែលខ្ញុំប្រាប់អ្វីដែលខ្ញុំចង់ប្រាប់គ
คือเข้มสู้ดำไปจนรวมเพศาดังท่าจำไรกูเตอร์เจียยังนะให้บ่เคยทำให้ได้ชายเข้าเข้มหนังสู้ดำไปเอาเนี่ยชายหนึ่งโรคคนนึกเตอร์ไอตัวแต่คือจังโซนไอ้สู้ดำไปไอ้ชายจำไรโซนไอ้ได้หนึ่งอดดีปลุกเนี่ยสนับปิจารณาเตอร์ดีปลุกก่อนไอ้ชายบ้านลูตาแต่เกิดฉลองกัดกลุ่มนัดระบกวัดตัวใบเชี่ยกลุ่มนัดกวัดนั่งกลุ่มนัดชมโดยขี้มันเหม็นเชี่ยกลุ่มนัดระบกชมตีคือกลุ่มนัดระบกยืงชมก็เกิดจังเนี่ยก็เกิดจังโดยส่วนตัวบุญพยายามขังดาวจังชมก็ถากไอ้โปร่งเพียงเติมอาเตียแบบนอร์บานชนรวมเฮซ่าเกิดจังได้ยืงเกิดจังจังอ๋อขี้สเปียจ้าตายืงเชี่ยโปรดขมายไปฉบับนี้มีดักนอมมาหน้ากุดจวนมาดักนอมตีปนแต่บกวัดดักนอมตายืงเชี่ยโปรดเตรียมไว้ได้ดำไปจุ่มลุยอนาคตมีดังนอมขมายปราประกันโปร่งเพียงสันเตพิตีกรงปาวีขนงกากาปีขมายกลมเอาเทียโจขนงจุ่มลุ่มภูมิใจอยู่ใบพวกเทียเธอเหม็นงอแต่ไม่ดังนอมนะเหม็นอาเลียจะไม่ดังนอมนะอาเลียยืมต่างอันนี้ด้วยตัวสวัสดิ์หกสับเจ็ดสับหนึ่งไปสับเชิงอาเลียจังอันนี้สมชื่อสิพี่ชิมโซมันเจะจุ่มลายสรบได้ปรตรเทือกือกาประปรานเอออมนายเตียงปรามเต็มดองตามเปิดมีนจำนวนโต้โต้เสียงเสียงทิศปันแต่ยงโยกอมนายจังปรำบอกบรรจุเมาคือจะจำนวนเป็นมอมแต่มาดองนักนังกาจุ่มร้อยเอาไม่ดักนอมนโยบายทางไออนาคตนู้คือจะไม่ดักนอมนโยบายได้นังโจรวมจุ่มร้อยอัลวอดกับโรมเพียงสันเตพีบตีกรองปารีนังไม่ดักนอมนโยบายได้นังประกันโยกเนื้อนี่ติรอดคือโยกฉบับจีทอมมันเมนยกสัตย์เงียดมันเมนยกมนุษย์สิงเจตนากรมปะปู่หรือกบอร์ตินามุยจิโกลายหายตรวจเนื้อฉบับจีดฉบับอันตรายจีดได้ชิมุลทานกรึหรือกอมนายกมปูลรบจีดเจ้าลายจังกาได้เยื่อเจียวโปรตเตอร์แต่เตรียมคลุ้นได้ปีปลูกาดงล้อมตามใบประชีทับไตคือตรกาโปรตเจ้ารวมควรนโยบายเจ้ารวมปราปราอมนายแตงปรามการได้ประเทศนี้คือมันเป็นจิโรบอกบกลนามวยปัดหมกปัญไตคือจิโรบอกแตงออกนี้ได้ยังมีกาตาเปกขนงกาโจรวมไทยเรศากาปีสมรับจิตขมายกรุบกรุบจุบนอนหายก้อยวิจิกาตาเปกได้ขมายได้ปวดรถเตลแต่ถือโจรวมในขนงกาโตตัวคอเตลโจรวมขนงกาบมปิ้งกาตาเปกขนงเนียมจีปวดรถดำใบบงกัดไม่ดังนอนในโยบายได้ยังจองบ้านได้สอบแต่ตามฉบับอันตรายจิตได้สอบแต่ตามฉบับจิตอำนาจยังปรามยังนู้ทีมวยคือปรตรายแต่ช่วยยุลดำใบถ้วยเชียมจันในอำนาจนิติปัญญัติเนี่ยยังอัดเจยังอัดสกอลสถาบันนิติปัญญัตินิติปรตบัตอำนาจตุลาการยังมันอาจถ้วยเชียมจันบ้านเดจังถ้วยเชียมจันห้างกาแฟปนได้อัดสกอลบกกลึกอัดแจมปีวิธีเรบกกลึกอัดสกอลกาแฟถ้าตาตระนอมจูลกาแฟประมาณหมกมาซินนักน้องกากันกาแฟตึกดอกโกแบบนะตระรีบจอมจีติตังเปเวเลียในการลวกกาแฟอัดแจไอต้องมันอาจทัวเจียมจ้าบานนุตีสอบตามฉบับนังมีนปรสตเพียบจังทวีเจียมจ้าในสถาปันนิเตปัญญัตินิเตปรบัตอมนาตลากาให้โจรวมตัวข้อเตยโจรวมเอาสถาปันนิเตปัญญัตินิเตปรบัตอมนาตลากาสัตว์ในกรมรถถาทอมนุ่งให้จีรถถาทอมนุ่งชั่นนำเก่าสบายได้ก็จังปีกจะโปร่งเรียงสันติเพียบตีกรองปารีตัวใบรถถาทอมนุ่งกาตรมตรหรือก็มันตรมตรแต่งสองปนแน่นเอาไปได้ยื่นจุดโปรดทั่วเจียมจันในนิติปัญญัติทั่วเจียมจันในนิติปรบัตทั่วเจียมจันในอมนายตลากาใบยื่นดังท่าจุ่มน้อยนักข้อยื่นเตร์กายยื่นเตร์โจรวมตัวข้อเตร์โจรวมจุ่มรุ่นกายไอเตร์บัดดังท่ากาทั่ววิสัตนากรรมรถถาทอมนุนข้อประจะปีกิดโปรเรียนสันเพียบตีกรองปริมมันเม่นยังเนื้อบรรทออเจประมาทกุยสอบเพิ่มได้เจนอัมปีอัมนาจหรือก่อนปีปัญหาต่ออันหนึ่งทียังดังทำเมียนรูปมุ่นได้เตร์กายดมเร่ทัวตามไอเตร์ประชมหมกโจรวมตัวคอเตร์โจรวมช่วยขี้โจรวมนักน้องกาดั้มเนื้อฉบับชีดฉบับอันตรายชีดดมนาการนิติวิธีได้ตรมเตร์ตามฉบับจังทวีจิมจ้าในอำนาจนิติปัญญัติ
นิเตปรอดบัตอำนาจตลาการชุมชนมันเจตใบจุ่มน้อยบานเฮยทีมวยคืออำนาจจังใบนี้บางคนเลยแต่เชิญยลอมปีกรัมสลัดถั่วปลุกไปยังเชิญยลอมปีกรัมสลัดถั่วได้เจกาปิดในบกเงี้ยนิมวยนิมวยรบบอมเมดังนโยบายหรือกอมนตรีเป็ดได้รุมลบกรัมสลัดถั่วยังดังเพลียมเป็ดได้มนตรีนุกรบกรัมสลัดถั่วก็ยังดังปีปลุกกรัมสลัดถั่วเจรบบอกโกลได้รูเวียงโปรดชีมวยนังมนตรีเปย์ได้เต้ายังโจรวมรถแต่จมร้อนรถแต่สายเรื่องเต้ารถแต่บางฮันโจรวมมดกะเพียบตัวเลกับรูเพียบต้องออกหนังบางข้อเปย์ได้ยังเช็ดได้เจียกาปัดกรัมสลัดท้อยังอาจโจรวมกายดำเร้ยังอาจโจรวมช่วยตัวคอเต้ายังอาจโจรวมหรือก็ยังดังท้าทั่วอย่างไม่เอื้อเต้าแต่บางยังอาจเช็ดกรัมสลัดท้อยังอาจเช็ดวิจิจิเวรบ้องมันใจอันวัดจับหรือก็ตัวนิตี้หรือก็กะตับไปไกลเต้เต้าก็ยังมันดังข้อก็ยังมันดังจุดพิเศษเป็นได้ข้อนู้ยังมันอาจจะร่วมในครั้งก้าช่วยตัวข้อเต้าไก่ดำเร็วจุ่มร้อนเตรียมเตี้ยโตมาจังอำนาจนิเตปัญญาณิเตปรบัดอำนาจตลาดก้าคือเต้าแต่ช่วยโยลัมปิกรัมเซลท้ออัมปีวิจิจิเวตัวนิตีกัดตาไปกันหายมือเตี้ยส้มฟูกาใจรุมเล่บางยังมีนเปรวเลียนักน้องกาช่วยยุลบางยังมีนเปรวเลียนักน้องกาเริ่มเมดังนอนมโยบายอนาคตได้ยังจังบ้านท่าเจียมเมดังนอนมโยบายประกันนิติรอดท่าเจียมเมดังนอนมโยบายได้ยกเกิดโปรเฟสันแต่เพียบตีกรองปริจิโกลยังยังเติร์ดแต่โจร่วมช่วยเคลียร์นักน้องกาซับไซน์นักน้องกาใจกลมเล็กโรคกรามเซลทอร์บอร์ดสะเพียเคอร์เนี่ยบังฮอกน้องเฟซบุ๊กให้จับดำอ่านจับดำใจกลมเล็กนี่ตามประออบซาทัวร์จีสมเล่นหรือก็ทัวร์จีวิดโอบ่อาจโรคกรามเซลทอร์ตัวนิติวิจิจิเวรบอร์มุนตรีนิเตปฏิบัติต่างอ้อรบประปอนตลาการฉบับนาคลาระเบียบองการตลาการระเบียบในการโจร่วมสาวนาการจิตสาเทียนะใจกลุ่มเล็กเนียนจังคือยังนั่งปราปราเปวิลีจมแน่จมเนียนรบยังต่างอ้อดำนี่ติรถดำเนออำนาจได้โปรดหนึ่งทัวจีมาจ้าปีเตี้ยคืออำนาจได้โปรดเลยแต่ทัวจีมจ้าดำใบจมเนื้อหน่อยบ้านเนอเมดองนอนนโยบายอ่ะนาคตได้หนึ่งโยกเกิดโปร่งเปลี่ยนสันติเพียบตีกรองปริจิโกลหนึ่งโยกชวาประธาธมรุ่งขมายจิโกลหนึ่งดำนาการนิติรอดนุคือโปรดเลยแต่ทัวจีมจ้าในอำนาจนิติสมโตทัวจีมจ้าในอำนาจซาลปอลมีนไอกรีอำนาจซาลปอลมีนไอกรีคือจมนาซาลปอลมีนหรือกอปอลมีนต่างไรนะได้สายกาปดกรุบนันเอกานโยบายเมดังนอมนโยบายมีการเปิดล้อการเปิดอักเคราะห์กึบสายดังอ้อดำใบปูรถบานคลังแถลงให้คอมพลีทคือในจมูกสารปรมีนไอกริเตอร์บายเป็นจอมสารปรมีนได้อัศลทอหรือก็สารปรมีนได้ประกันปะปุ่ได้หมดทั้งไงหมดทั้งไงทเวอคู่กบาลรูปบอยยงจุ่มแน่จุ่มเนียนรูปบอยยงวงเวงมันไอตัวการปราบปรามบ่มรายจีดบานจังจิมจานในอำนาจสารปรมีนให้จะร่วมในโครงการโรคในเลยตุ่มเนตุ่มโนงอาศัยท่านซาลปอลมีนนั่งตกอ้อดำใบยืนตกปลาปลาจงกรายคืออำนาจได้โปรดมีนสอบตามฉบับฉบับประทะทมนุนได้กิจกรมเบสันเทพตีกรองปริกได้กติกาสัญญาอนุสัญญาพิธีซาได้รัฐาพิบาลบานโจหัตทะเลคาได้มีนเต็งเสร็จนโยบายมีนเต็งเสร็จปลาปลาทอสุดสังกุมมาทัวสมองปอนสไปนโรคไอกิซานิที่มวยคือไอกิซากิจกรมเปลี่ยนมาภายใบตุลาเมื่อบอลรับบนโดยการสมุยเอกสารรัฐธรรมนูญขมายชนำการสบใบก็มีนบัญชีอภิอำนาจรบปรวัตสอบตามฉบับกติกาสัญญาอนุสัญญาพิธีซาสิทธิมนุษย์สไรเพียบต่างอ้อมีนครนงสิเพอมวยกบาลชุมทาสิทธิมนุษย์กรรมปุจิเนครนงเพจมวยนี้คือปกชมอันบังฮอต่างอ้อเตียงรูปทอดหนึ่งเตียงดมนอบชอบดมใบบองปอนอาจจอยเตอร์ดมใบปริ้นปนไอบานเนียอปอนเนียอพอนี่มันสมดุลไงนี่เหรออย่าฮู้อย่าอยู่อยู่มอมดองตาอำนาจเตียงใบไอไอกระดิดได้หรือเต้บานดอยระเบียบน่ะน่ะพอนี่เอ้ยสพีกัมปงปรับอำบันมันนี่คือเชื้อระเบียบเทือไออำนาจกัมปูเตียงใบไอกระดิดหายอะไรชมสัตว์เทือสมดุลเตะลมือจะมือพอนี่ยูรอย่างไรจนรวมเพียซาปีโดยจัดสรรบุญได้เนี่ยช่วยชายชมสู้ตำนัวพรามติด
ดำไปเอาอนาคตเมย์ดักนอนขมายได้จมด้วยเมย์ดักนอนไปจะบ้อนเนี่ยอนาคตเมย์ดักนอนขมายนะปุ้ยยังไงนั่นคือจะกลมปุ้งในยี่หื้ออนาคตเมย์ดักนอนได้เหมือนบ้านโจบนโลกนู้นจอลานานีเนียมุนกาสมุยได้ยวนเลิกบรรทบจันอเมริกังบารังเซียมลูกใดละอัดบ้านโจจลนาปริมากีจลนากอแพรมจลนาปีทรูจลนาปมวยดับเปิลเมซาไออัดมีเนี่ยดับเปิลเมซาจัดแพรมมินี่บ่าวสันจีบ่าวนะปูรอดโดยปูยึงคัดคำปรังไพรเตรรีพิจารณาช่วยจูมเจริญขณีเอาเจ๊ปราประอำนาจแจงปรามอำนาจมิงปวดแจดังอมปีกรำสลัดทวารบอมมนตรีพุ่มมนตรีคุมศกมนตรีแคดมนตรีกระซ่วงตีใส่กากระนันไรแจดังอมปีกรำสลัดทวารบอสสะพีเจียดแจงสมาชิกประเทศรัฐเพียกันหน้ากรรมการสะพีหนึ่งเมทีวีกรลาบัญชีเจ้ากรมเรียนหยาบาปวดแจดังกรำสลัดทวารจุ่มเนียนวิเชียจีเวียมันเหมือนยื่นตัวทั่วจีเมทีวีเหมือนยื่นตัวทั่วจีมนตรีไม่เนี่ยปนไทยดังท้ามนตรีพุ่มอันวัดฉบับไอกำหนดหนามนตรีคมอันวัดฉบับไอ้กำหนดหนามนตรีสกมนตรีใครอันวัดฉบับไอ้ถูกผัวทอมมาด้ามนตรีนี่มวยมวยกี่มิ้นกำหนดฉบับเตอร์อันุวัดเป็ดยื่นแจดังยุลอมปีครัมสลัดทวบวิจิตรที่แบบตัวเนียตีนังกาตัวเขาเตอร์มนตรีพุ่มตัวเขาเตอร์เรื่องไอ้คลามนตรีคมตัวเขาเตอร์ไอ้คลาแมนยื่นจางโตสมบัติกำหนดโตมนตรีพุ่มไอ้นะโตมนตรีคมโตมนตรีป๊อกประสันมายื่นโอ้ทัวร์ตาเสียนมันไม่เนี่ยนี่เอ้ยรู้เวียงปูรัดเจดังยุลอัมปีกาปราปราอำนาจแต่งปรามนังปูรัดได้มีนชั่วครองบัญชีชั่วชนาทอดได้ควายควาลอัมปีกรมสลัดทวิชีจีเวตตัวนตีกาตัวตัวขอเตาระบบอำนาจนิเตปัญญาอำนาจนิเตประวัติอำนาจตลาดการได้มีนิบันสู้อำนาจแต่งใบนังไอกระดิ่งเราเวียงปูรัดได้เมียนอายุดับใบชามังเตอแจดังยุลให้หนึ่งเชื่อชี้มวยหนึ่งปวดได้มันแจมันดังมันยุลให้มันเชื่ออัดเชื่อแต่เลือกอำนาจแจ่มปราณวครูนี่มันเชื่อเตยเชื่ออำนาจแจ่มปราณวครูนคือเตยเชื่อบอกตัวเตยอัดปานกาตัวเองจุ่มเรื่อตีมวยหนึ่งจุ่มเรื่อตีปีตามวยหน้าอาจบังการบานอนาคตรัฐธรรมพิบาลขมายได้เมียนอำนาจกำปูแต่งใบไอกระดิ่งเนื้อชายมุนกีปอนชาโวเราเวียงปูรัฐขมายแจ้ดังยุลอมปีอำนาจแต่งพรามระวครวนหายเชื่อแต่เลืออำนาจแต่งพรามระวครวนหนึ่งปูรัฐขมายมันควาลควายหนึ่งกรมสลทวิจิตรแวะตุนตีรบะนี่เจ็บปัญญาในเจ็บประวัติอำนาจตลาดการสารพอมีให้อำนาจครูนเองได้เชื่อโพรัดมีนครองฉบับรอทอมลงเกจปมเปลี่ยนสันเทียวกงปรีรุกกติกาสัญญาอันแต่ละจีนใส่ผิดซึ่งโพรัดเสนอโยบายเสนอคุ้มเสนอเกจปัตตัวอัดได้ขอไฟได้อัดชื่อติดอัดชื่อเรื่องอำนาจครูนเองนี่พญาอำนาจครูนเองหนึ่งมีปะพญาอำนาจครูนเองหนึ่งบกุลหนึ่งปะหนึ่งบอดีอัดได้ยกเวสนาครูนเองพญาหนึ่งอำนาจแต่งปรามนี่ต่อสมมือโอนเนียนติตาบุยหน้าได้ยื่นอาเฟื่อเอาอนาคตเมดักนอมขมายคลายเตจีเมดักนอมได้ประกันชวบเนินนีแต่รอดคือขาดเฟื่อเอาอำนาจนีแต่ประยัดอำนาจนีแต่รอดอำนาจตลาดการไอ้กะอริดได้อะไรไปนี่มุยหน้าแล้วอมเจสเมตาจมฤทธิ์มุยคือปวดใจดังยุลเชื่อแต่เลือกอำนาจแจงปรามระบักลวนบองบนเสด็จกู้ปูรัตสกรรมอัดคืนเนียพ้องให้เนียสะใส่หายแต่บองมือเหมือนคืนไปให้จีอัดสะใส่ดิอินเทอร์เน็ตตอนละปีจับดาวสู่สมนุจับดาวแวะแวะจังไงมินี่สตับสมนุนบานอัดเอาดิอัดอัดจ่ออัดเอาอัดจ่อบองจะน่าเชื่อมสำนวนที่พี่นี่มันอยู่เองนี่มันอยู่อ่อนบอกอีมันโรเวียงโปรวัด
แช่นึงชื่อตะเลออำนาจแต่งปรามระบักคลุนนึงมันแช่มันชื่อตะเลออำนาจแต่งปรามระบักคลุนตาอุ้ยหน้าอาทเฟอร์เอาอนาคตเมดักนองขมายเชี่ยมเมดักน้อมยกกระโปรงเพียงสันแต่เพียบตีกรองปารีแต่ปลาดำใบกาปีจิตและผู้สุบกูบางยื่นเจี๊ยปรวัดมันความโตกระโปรงเพียงสันแต่เพียบตีกรองปารีมันแจ้มันดังมันช่วยยุลอัมพีกระโปรงเพียงสันแต่เพียบตีกรองปารีชมยิ้มลองเทียดอเมริกันจำนวนตีมวยตีปีบององคลักประบาดใส่ตีมวยตีปีเตอร์จำนวนตีมวยปูรัดแจ้ดังยุลอัมพีกาปราปราอำนาจแจงปรามระบักล้วนหายศึกษาช่วยยุลเชื่อเตอร์เลือกการปรองเพียงสันแต่เพียบตีกรองปารีหนึ่งปูรัดได้มันควอลควายอัมพีจับจีตบาบานรายคิดมันได้ควอลควายอัมพีการปรองเพียงสันแต่เพียบตีกรองปารีหายมันเชื่อเตอร์เลือกอำนาจแจงปรามระบักล้วนตีบองนิดมันนี่มวยหน้าได้อาจเฟอร์เอาอนาคตเมดักนอนขมายเชี่ยเมดักนอนได้เชื่อเรื่องกิจโปร่งเพียงสันแต่เพียบตีกรองปารีดามใบดักนอนคิดเอาด้วยพอดอัมพีจมรู้สามหมดจังหันบงนั่งวิบัตินี่เนี่ยจมรู้ตีมวยกือปลายอำนาจอย่างปรำเรายกกิจโปร่งเพียงสันแต่เพียบตีกรองปารีโยมอสักสายเชิญโยลอยแจ้อยเชื่อหาจุ่มรุ่งโปรดนั่งนะแจ้ดังยลชื่อหาจุ่มรุ่งเอาเมียนการบอกกิจโปร่งเพียงนั่งโปรดมันควายควาลังกิจโปร่งเพียงมันควายควาลังจับจีดอัดจับอันใดจีดก็อัดได้นะในมินยูเองบองสะพายเลงบองนายดากือจุ่มรุ่งตีมวยจะได้กือกาได้ประชีพโปรดเปล่าปลาปลาอันไหนนี่สมนุติใบเราเวียงปูรัดแจ้ดังเชื่อตะเลออำนาจแจงปรามระวักลวนนั่งมันแจ้มันดังมันเชื่อตะเลออำนาจแจงปรามระวักลวนตีแต่มวยหน้าปูรัดขมายอาจปราปราโรเบียบบัชนาวตามใบใบไอกระตะเนียมบานสำหรับกาบบัชนาวใบไอกระตะเนียมคือปูรัดสควาแจ้ดังอัมพีตัวในตีระบามนตรัยฉบับไปขจนคมสังกัดประวัติมาปีนาคละระบาปะในมวยในมวยไปขจนดำนางเรียระบาปะในมวยนิจิรนาเปียธากาบอชนาวใบไอกระตันเนียมคือปูรัดแจ้ดังประวัติระบาไปขจนคมสังกัดระบาปะได้เมียนเอากาจวบชนาวในคมสังกัดกาบอชนาทไอกระตานิมบ้านในถาโปรัดเจดังยุลอัมปีไปกะเพียบลำนางเรียระบักคณะปะในมวยในมวยประจำค่ายในมวยในมวยเจนปีปะในมวยในมวยกาบอชนาทไอกระตานิมบ้านในถาโปรัดเจดังยุลอัมปีประวัติระบักคณะปะนายุนบังการเจนำในกลางบารังเซียมบอร์เตบังการนู่ฮาวถากาบอชนาทตามใบไอกระตานิมรวมเวียงโปรัดเจปราปราอำนาจแจงปราบรักรุ่นหนึ่งโปรัดมันเจปราปราอำนาจแจงปราบรักรุ่นมวยหน้าโปรัดมีเอากาบอชนาทเจรือแบบไอกระตะเนียมดำใบเอาเมดักนอนขมายเชี่ยเมดักนอนดำนางปลรัดบองไข่เฮงแล้วอมเชี่ยสมิตาคือจุ่มเลยที่มวยจะได้บาปูรัดแกปลาอำนาจแกปลาบอกรุ่นปูรัดหนึ่งอาจเจริญดำนางบอกรุ่นเชี่ยดำนางสไนฮะเชี่ยสำนู้จงกรอยอบอนีเอ้ยสำนู้จงกรอยเราเวียงโปรัดเจ๊ปราปราอำนาจแจงปรามระบักรุ่นหายหนึ่งโปรัดมันควักไฟหนึ่งอำนาจแจงปรามระบักรุ่นตาบุยหน้าได้ทเวอร์อ้อยบอร์เดชเลียนเปลี่ยนเงยเอาเตียงโปรัดอ้อยใบบักไปใบบักรือก่อเนื้อคางเปียกีเพียกีมาคางมาคางมาลองติดเราเวียงโปรัดใจปราปราอำนาจแจงปราณระวักลวนหนึ่งโปรัดมันได้คลอกไฟมันเชื่อตะเลืออำนาจแจงปราณแต่ระวักลวนตาบุยหน้าได้บอร์เตงเงี้ยโอตีนบอร์เตงเงี้ยโอตีนเพื่อเอาใบบักไอกระเพียบซาเมกีเพียบเราเวียงขมายหนักขมายจุ่มรถตีมวยเงี้ยเต้จุ่มรถตีปีเงี้ยเต้จุ่มรถตีปอนมัน
ได้เงี้ยหนึ่งบอลดิบองการปฏิกาเอาไม่สำหรับคนนี้ได้ทั่วไอ้เมดักนอมปล่อยเจี๊ยบพิทอดพูดโพก็เหาะเบาปลากลางแต่อ่อนนัดดันดาวมันก็ไอ้คนนี้ดันดาวดันดาวมุกวัดรอบสมัดคนนี้ตาเราเวียงปูรัดชุมเรือตีมวยกูเจ๊ชื่อแต่เลืออ่อนนัดอย่างปรามรักรุนหนึ่งปูรัดมันได้ฟอกไฟมันได้ชื่ออ่อนนัดอย่างปรามรักรุนมวยน่ะได้เมดักนอมเจ้ามาเสียดกบัดเจี๊ยบปุกระลุยปล่อยเจี๊ยบพิทอดหนึ่งบอร์ติได้เฉลี่ยเปลี่ยนเงี้ยโอเตียนเจียงในสำนวนต้องไปจัดสับจะล้มนะยุลออสเซอเวย์เมาลปูสุกูปูรัดมันเชื่อแต่เลืออำนาจอย่างพรำเงี้ยแกโอเตียนดิเงี้ยแกโอเตียนเอาสำนับเงี้ยเงี้ยแกโอเตียนเอาแต่ใบปะใบปะบังการปะปูดิจุ่มเลยทีมวยหนึ่งเงี้ยหรือก็มันเงี้ยบองสะพายเลงบองเนตระเวือนบองลบสายดวงจัดจุ่มเรือสะเซเอาเป็นเมาตีมวยตีปีจังอาจะล้อมครัวเองจุ่มเรือตีมวยปูวัดใจปลาปลาอ่ำนาจจังปลาบักรุ่นเงี้ยเกี่ยวเตียงดิจ้าจุ่มเรือตีปีเงี้ยเกี่ยวเตียงดิบองจุ่มร้านชุดเมยบ่าวสะเซแต่มามัดมามัดจังต้องจุ่มล้อมอ่ะแล้วนั่งสะเซอ่ะปนังชอจุนุมภาษาเข้มดังทายจุนุมภาษาคลาสเซมันตอนปนัยจัดชายตอนสพีโดยซาแต่ยึงอ้อมองได้จังสมอยสพีช่วยแจ้จ้อปราบคนลือบูนปรามได้ได้ยึงมันสะเซตกจูนจุนุมภาษาได้น่ะสพีเคยหายรุ่นนึกเคยหายสมอยสพีช่วยอ่านคนลือคนลือเต้ให้บองโอนเต้บอมใบครุ่นไอพองน่ะตาเมดังนอมอนาคตเต้าทื่ออาไปคลาดำใบที่นี่ถ้าขมายกิจพอดอันพิจุมรูปภูมิสานโยบายสมรจังการบงหนึ่งภูมิเชี่ยวเซดอสไลวิบัตนโยบายขนมปฏิหนึ่งวิบัตเศรษฐกิจขนมปฏิขมายพองชุมสมอันแต่งพรำในหนึ่งบองโอนไอบรรทอมือนขนมคอมมันพวกชมหนึ่งด่าเจียคอมมันไอบองโอนบานมือคือจำน้อยแต่งพรำนั่งได้มีดังนั้นนโยบายอนาคตเราเตรียมขนมกาที่นี่มันไอกรรมปฏิเสธจนตกนองจุมรูปภูมิสานนโยบายนั่นคือตีมวยกาทีนี่จ้าจุ่มลูกภูมิสันโยบายนังวิบัตินี่ได้กำปองแต่กาดล้างให้ได้นังเคลโจลเตอร์เจโจลเตอร์น้องได้เมดังนอนโยบายอ่านาก็รู้ก็คลายเตจีหมอกบะปลูกบาสถานอภิบาลมนอสบาปัญญามันอายดอสไลบ้านจังเมดังนอนโยบายนะก็นังอายตัวรองเนื้อหมอกบะมีในทับบันโตนกนกาจูรุมดอสไลเนื้อวิบัติสังคมแตงอ่อนนังจำนวนที่มุ่ยคือการทิ้งเนี่ยบรรทออันวัดเกิดโปร่งเปลี่ยนหนึ่งเตรียมเตี้ยเกิดโปร่งเปลี่ยนสันติเพียบที่กรองปริมาภัยใบตัวลามือปอนประมวลโดยการสมุ่ยได้ปุกยมบานบัญเชให้หนึ่งมีนปรามสมรู้เจียการมลบันแถมทีปีคือการทิ้งเนี่ยปงเรื่องหนึ่งเรศากาเปียนดีเตรวดดอรังมวมทีใบคือบรรทออันดาโปรดเอาเจียปราอำนาจเตรียมปรามรบคล้วนดำใบบัญเชียกาบะเบาได้โปรดมันประกันเนื้ออำนาจรูปบักลวนใบจีจันบอกมโนกรมวิจีบอร์เตเฉลียนปีนตีบวนคือกาปีนังปุ่งเรื่องเศรษฐกิจกรุษานังเศรษฐกิจรูปบ่มนตรีตีพรำคือการประกันช่วยเซลสมาธิปัญญาจากการประกันช่วยเนื้อเซลสมาธิปัญญาการมันวินิจฉัยได้ยุนกาบองการได้บ้านในกุณฑัวประกอบโดยตัวสุปริจิทัวหนึ่งปรุงปีหีทัวสมเจ้าโกโก้ตรังกุมนัดเศรษฐกิจยังพวกชมอันเย่เรื่องกุมนัดเศรษฐกิจภูมิคมเป็นกิจกรรมดำเนินกุมนัดบุญยางน้องกับกรรมตมเนิบกับเศรษฐเป็นกิจกรรมกับเศรษฐอุตสาหกรรมกับเศรษฐเตชจ้อให้มีสมัยกับพวกชมบ้านรวมลึกในกุมนัดดึงได้นักน้องการเรียบจอมประปอนเศรษฐกิจแตงปูรัฐให้หนึ่งรบอัมตรีจ้าชุมส้มแจ้ดำเอจนรวมภาษาจับเปี่ยกุนลือชุมท่าจองตัดเซฟแนวของมันแต่ตู้ซับแกงสิ่งใหญ่หนังจุนรวมภาษากุนลือปรามย่างได้มนตรีอนาคตเมียดักนองขมายเชี่ยมนตรีภูมิคุมสกไคตีสไลกาขณะอันไรกระซ่วงเชี่ยเจ้ากรมเมธวิกรามจีประเดี๋ยญาเชี่ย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 ดำนางเรียกแจ้งพระราชวิรัติสเพียตีมวยบ่เนี่ยเห็นบ่บังไกลโปรเบียงสันแต่พี่ปีกองบริจาคเอาเพียมบ่เหมือนฉันอเมริกันยวนเล็บเต้กือ
พี่กี้ทั้งอ๋อนึ่งเมากับติ๊กเนี่ยโดยสายประวัติให้จอดเนี่ยโดยสมัยโลนอลจังจอดเนี่ยโดยสมัยขมายกับหอมจังจอดเนี่ยโดยสมัยกอพแอมหลงคุณแสนจังเวียสนาทุนจังนั่งมันสร้างอย่างตีมันสร้างโดยตัวสวัสดิ์ห้าสับหกสับเจ็ดสตีปลุกตัวสวัสดิ์นู่จีตัวสวัสดิ์เธอสังเกียมไอ้แล้วนี่เกมเหมือนเธอสังเกียมอยู่ที่แต่เกมเธอสังเกียมเซตกับยังอาณาธปไตกำติ๊กเนี่ยเนี่ยโรคแต่เปดอกดังห้ามก็มันตัวอันพองให้เนี่ยได้สำหรับเนี่ยคือปวดสระเดียงคือตัวสวัสดิ์ห้าสับหกสับเจ็ดสับปนแต่เนี่ยได้สำหรับเนี่ยมุนเกย์คือกำติ๊กเนี่ยมุนเกย์คือปวดกลางเงือบบ้าบอดทุนโฮในการหลังเจี๊ยเกตรือก่อมันปรากฏวงเพียงสั้นแต่พิธีกรีเนี่ยหนึ่งเฟอร์เอาครูนายเวทีนี้ปนแต่จนรวมเพศาสาวพี่น้องโซนมันเป็นยุทธ์ไทยนะก้มลอยซาแต่จำด่าบ่อนด่าซาเมียดังน้อมครูนายตกเกียรติเจ้านะปุ๊กยมเป็นยุทธ์ลำพี่อำนาจจังพรำโปรัดจูนไทยนะประหยัดเพลครูนายอะไรจำเมียดังน้อมจำเมียดังน้อมประหยัดครูนายนั่งรอเลี้ยได้ไม่น่าเลี้ยจะเมียดังน้อมน่าเลี้ยยืนนั่งไงเกี่ยวจะสำลับนั่งไงคุณลือตีปีบางเนี่ยพุทธิเมดักน้อมอนาคตหายจ้องดักน้อมประเทศในเป็นอนาคตการโจรมปงเรื่องอำนาจนิเทศปัญญานิเทศประวัติอำนาจตลาการอำนาจกังปูจังไปเนี่ยไอ้ไอ้กระดิ่งก็จะเรื่องดอสำคัญไกลเลยเป้ได้เป็นทมอบัตแหละปีพุ่มเมดักน้อมปัจจุบันกอดเมียนบัตพิศาจชีวิตกับประวัติกอดตั้งปีสมัยหกสับเจ็ดสับหนึ่งไปสับจึงกอดจะอันหายเจกับบ้านสำหรับคณีกับบ้านจับคณีดาคุกับบ้านไว้คณียังไม่กับบ้านได้ผูกกอดอดมีในเธอประวัติดอซาผองแต่เนี่ยมันได้ฉลองกัดสงเครียมมันได้ฉลองกัดการการสนับเนี่ยมันได้โจบังการอาปากุมนี่นี่ให้เนี่ยหมอดักนอนปฏิบ่เนี่ยมันเจ๊สายตีอาธมอบ้านนะในมีดักนอนปัจจุบันก่อนอาเกิดธมอบ้านที่ไปพวกกวาดดักนอนช่างตั้งปีดาวเอ้ยแต่มีดักนอนไปเนี่ยขมิ้นประวัติโจปรีดำใบบังคณีเนี่ยขมิ้นตุ่มรับโจสำรับคณีในตีเลียนในกลายนาตองอก็ทุบแบบนั้นทุบออกมาคำพูดจากใบนั่งไอ้กฤษคือเนี่ยเติร์ดใจถิ่นนี้ถ้ารัวเปี่ยกายวิจารจะบอกเนี่ยคือเติร์ดแต่สอบจับก้มทุบประชาในจับรัวกายวิจารจะบอกเนี่ยเติร์ดถิ่นนี้ถ้ากัดตาประกันจะบอกออกมาจากใบไอ้กฤษได้ไรแบบนี้รัวกายวิจารจะบอกเนี่ยเติร์ดบังรินโปรดเอาเจ้าออกมาจากปรามหรือบอปรดจนรวมพิษาเติร์ดใจบางเนี่ยพุทธิมนตรีอนาคตนังเมดังนามปฏิสัลสมาธิปัญญามันวิจัยคณิคู่ชีเรื่องในเนี่ยเราเจ้หายเนี่ยมองเรียนปูรัดเอาเจ้ระบอกหนังใดเติบเฟื่องไอ้กลุ่มเลียดระเวียงปูรัดนังเนี่ยมันอาจในชายผิดคณีเนี่ยมีนสละทว่าปูรัดมีนสละทว่าเนี่ยมีนสมาธิปูรัดมีนสมาธิเนี่ยมีนปัญญาปูรัดมีนปัญญาเนี่ยมันวิจัยคณิจะเป็นจะมาดังใบดอกไซเวียนนี่ปูรัดมันมีนการวิจัยคณิจะเป็นมาตีบมพอดโปรดนมนตรีมีนสมาธิปัญญาหนึ่งการมันวิจัยคืนี่คือชีวิตตรงเวอร์ได้เนี่ยอนาคตบ่าวสั้นจะบ่าวมีนทมอบาเจ้าเมาก็โปรดมันบ่าวเบามันกลับสำหรับเนี่ยได้ก็เลือกจงกรอยปวงเรื่องเศรษฐกิจครูซาเกียรติขาดปู่ยืมมีนกลุ่มนึกกะเสกกรรมตุ่มเนื้อกะเสกพฤติกรรมกะเสกอุตสาหกรรมกะเสกติสจอจนรวมเพื่อสาอาไว้แต่พวกยมใจครุ่มเล็กจีกุนลือนู่กู้จีกบูนไอ้เธออ่อยกลัวซาขมายแรงตกตุ่มนิ่งเจ้าหรือก็ตุ่มนิ่งลวดเท้าตุ่มนิ่งลวดเท้าหรือก็ลวดอัดแข็งชุดรวมภาษาเป้ได้เนี่ยปุ่งเรื่องเซลไกกลัวซาจางกลัวซาปวดตัวเจ้าจางกลัวซาระบาดมนตรีนั่งทั่วไอ้มนตรีสลายเนี่ยขนมเลี้ยมจีเนี่ยจีไม่ดังงอมมนตรีสลายเนี่ยเติบเนี่ยเอารูในบ้านอยู่ครองเนื้อจีเมดักน้อมปูรัดนังมุนไตรสลายเนี่ยเติบเนี่ยคลายจีเมดักน้อมได้เมียนตัวสับปะรดทว่าเมียนกุลทว่าเมียนสับบรอสว่าเมียนมนุษย์ทว่าสพีนังโซนส้มจับปะปนิจจ์มาบอกในประกาศไอจีทราบสิ่งเดียดนังการเรียนการปรุงเรียนตามกิจกรรมวิธีซูมหรือก็อายุการปรุงเรียนสันติพิบติกรองปารีหรือก็จังจรวมวิเพียกเตียนเบียนมวยดลากนองมือไข่มวยปีดลากนองมือไข่ใบดลากนองมือไข่ให้กับบ้องเจ็บประจำชั้นครองการได้ความตระกัยปรุงเปลี่ยนนั่นคือมีหลักฐานบุญอย่างที่มุ่ยการจะรวมเรียนในปีการปรุงเปลี่ยนที่ปีการจะรวมในครองการสอบสายจะรวมในครองการอันวัดสารสมาธิปัญญาหนึ่งที่บุญคือการเตรียมคลุ้นในใบกุฏวีสถานต
ูดได้จะเพกีหาทะเลค่อยให้เยอะไปมวยไข่มนดอลไทยมาภายใบตุลาบันไดทาปีมาภายใบกัญญาโรดเอามาภายใบตุลานี่คือสกามาเพียบในการกู้ทวีสถานทูดคือผู้ชมได้เป็นบางปอนชนบิษาได้จะเชยจมวยผู้ยื่นเรียนรถไงนี่กำปองแต่อนาคตสกามาเพียบต้องหนึ่งให้การพญาซาการด่านยาตลอดสถานทูดได้จะเพกีหาทะเลค่อยให้หนึ่งสกุลอันตรายจิตนี่ได้สดแต่มีกระตับไกลของการพิวัตรขมายจังบางปอนได้จังจะรวมกลมตัวบางปอนได้จังจะเชยอย่างพิยศศาสตร์สิ่งเสียดให้หนึ่งผู้ชมบ้านเพื่อนักนองการได้โดโปรไฟล์ดำเนินการจูรวมจุ่มรุ่นเตรียมเตียต่อว่าแต่เราสถานตุลาภิกีหาแต่เล็กใครลบบ้างต่างอ้อในปุยยังทัวร์นี้คือปุยยังหนึ่งทัวร์การรีบจอมจองกรองให้การโดยเฉพาะโปรไฟล์บางปอนาจองโดให้หนึ่งวิธีในการดูไอ้ส่วนบางปอนโจทย์ตกน้องเพจปีโปรเติมหนึ่งบางฮอตไงไม่หนึ่งได้ไอ้บางปอนาโดโปรไฟล์โดยครูนัยให้เสียซาโดยชลัยสมุทรต้นเนี่ยจองเอาภิกีหาแต่เล็กใครคืออนาวัตกิจกรมเพียงสันติเพียบตีกรองปริได้หรือเต้ให้จะเซียมปีกุมนัดเกี่ยงอ่ะหนึ่งกุมนัดเซียมเซียนเจ็ดอาจะเช็คนักรองประออบซาหนึ่งมวยหนึ่งมวยเด็กบางปอนาจังจะรวมการประออบซาตามแคดหรือก็ตามปฏิหนึ่งมวยหนึ่งมวยตู้เตียงประเทศอาปุกชมบรรจุนาตินูดับใบบานจะเช็คปีเพียสักนี่ให้บางปอนาตามแคดช่วยปรับแคดดับใบเอาบางปอนบรรจงบางการจะประออบซาทำไมเต้มีประออบซาตามแคดมวยจุ่มนวลในปุยยังกระปงแต่จะเชิดเวียนยีบองปนจังจูนักนงประออบซาต้องอ่านนั่งพยัญชนะมาปรับปุกเข้มพองเรื่องนี้ปุกเข้มส่งกับไฟล์มังกรเลียสมจุ่มเรียบเลียบองปนจนรวมเพศา